আঁরার নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বুড়া। বুড়া মানুষ, বয়স 80। লাড়িত ভর দি দিয়েরে রসুলর দরবারত আইস্যে। চোগদি ফানি ফরের, চেয়ারা হালা। নবীয়ে ফুসার গরেদ্দে, ও বুড়ার ফুত, يا شيخ، كيف الحال؟ তোঁয়ার কি অবস্থা? হুজুর, আঁর বয়স তো 80 বছর। এই সময় ইয়ান অইয়ে দে, ফুলরে যেইল্লা ফুসি ফুসি রাকে, আঁরা বুড়া অঅলরে আদর যত্ন গরিয়েরে রাকনর সময়। নিজর শরীল নিজে আলগাইত ন ফারির, লাড়িত ভর দিয়া ফরি। কিন্তু আফসোসর বিষয়, আঁই ঘরত্তুন আইয়িদ্দি আদর যত্ন ফাইয়েরে নয়, ফোয়ার মাইর হাইয়েরে। হার মাইর হাইয়েরে? হনে হাইয়ে দে? বেগ্গুন তো ন মাতের। ফোয়ার মাইর বাফে হন। ইয়ান ছোড হতা না বড় হতা? ইজ্জতর হতা না বেইজ্জতর হতা? রসুলে, হযরত ওমর বইঢা আছে, সাহাবা ফাটাইয়েরে ফোয়া ধরাই আনাই। বুড়ার ফোয়ারে ধরি আনো। ধরি আনিয়েরে হদ্দে, ইবা হন চিনন যা? হদ্দে চিনি। হন? হদ্দে ইবা আঁর বাফ। তুই ইবারে মারিগ্যোস কিয়া? হদ্দে যা দিয়ে হম দিয়ে, আরো দুয়া বেশ দঅন আছিল। আরো কেন ওডা এন বেয়াদবি হতা কেন হইলি? কেন বাফরে বেশ মারন আছিল হইলি তুই? রসুল ওয়াজ গরায়। মা বাফর হক সম্পর্কে ওয়াজ গরের। ফোয়ারে বাফ হত বড় জিনিস, মা হত বড় জিনিস, ইয়ানরে বুঝা আরম্ভ গরি। আঁরার নবীয়ে হদ্দে, অ ফুত, বাফ হত বড় জিনিস জানস না? দুনিয়াত যদি এরে মা রাজি অয়, বাফ রাজি অয়, আরশত হন রাজি? আরো বড় গরি। দুনিয়াত যদি এরে মা বাফ নারাজ অয়, আকাশত হন নারাজ? رضا الرب في رضا الوالد، سخط الرب في سخط الوالد. এক্কান এক্কান গরিয়েরে মা বাফর হক বয়ান গরি দি। ফোয়ায় মন দি ভালা গরি উইন্নি। ওয়াজ যেত্তে শেষ অইয়ে, রসুলত্তুন ফুসার গরেদ্দে, ইয়া রসুলাল্লাহ, আঁর বাফে আঁত্তুন হক ফাইবো। বাফে, মায় ফোয়াত্তুন হক ফায়। অনর ওয়াজর দ্বারাই না বুঝিলাম। আঁই ফোয়ায় মা বাফত্তুন হনো হক ফাইয়ুম না? রসুলে ফরমাদ্দে, অবশ্যই ফাইবা। ইয়া রসুলাল্লাহ, এগিন এক্কেনা গরি কি আঁরে বর্ণনা ন গরিবেন? আঁই কি হক ফাইয়ুম? আঁরে এক্কেনা গরি ওয়াজ গরন। আঁরার নবীয়ে ওয়াজ শুরু গরি, অ ফুত, তোর জন্মর আগে তোর বাফত্তুন তুই হক ফাবি, জন্মর ফরেও তুই তোর বাফত্তুন হক ফাবি। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ও আঁরার মুক্তির দূত, আঁরে এক্কেনা গরি বর্ণনা গরন, আঁই ফোয়ায় আঁর বাফত্তুন জন্মর আগে কি হক ফাইয়ুম, জন্মর ফরে কি হক ফাইয়ুম? আঁরার নবী ওয়াজ আরম্ভ গরি গিয়ে, ও সন্তান, তুঁই তোঁয়ার বাবাত্তুন জন্মর আগে হক ফাইবা। তোঁয়াল্লাই উগ্গা ভালা মা আনন। চাইয়েরে ভালা মাইয়াফোয়া বিয়া গরন। ইয়ান তোঁয়ার বাফর হাছে তুঁই হক ফাইবা। ভালা মাইয়াফোয়া কা আনা ফরের? মাদার গাছত মাঝে বরই ধরিবো না? হাট্টল গাছত মাঝে আম ধরে না? বেত গাছত মাঝে হনো সময় আম ধরি গিয়ে না? ইয়ো মা যদি ভালা ন অয়, সন্তান ভালা অইতো ন। এতল্লাই উগ্গা ভালা মা আনন, ইয়ে জন্মর আগে ফোয়ায় বাফত্তুন হক ফায়। ওগো নবীজি, জন্মর বাদে কি হক ফাইয়্যুম? আঁরার নবীয়ে বর্ণনা গরের, ও সন্তান, জন্মর বাদে 1 নম্বরত মেদে তুঁই হক ফাইবা তোঁয়ার ডান হানত মেদে আজান দন, বাম হানত মেদে একামত দন। হতা এক্কানা গরি বুঝা ফরিবো। ফোয়া অইলে 1 নম্বরত কি হক ফায় দে? ডান হানত, বাম হানত একামত। ডান হানত আজান, বাম হানত একামত দিলে লাভফান কি অইবো? রসুলে ফরমাইয়্যে, আঁরার নবীয়ে হযরতে হাসান রাদিয়াল্লাহু তাআলা আনহুর হানত আজান দি, নামাজল্লা যেইল্লা গরি আজান দে, এইল্লা গরি হানত আজান দি। আজানর দ্বারা কি ফায়দা? 1 নম্বর, ফোয়া ইবার কলবত মাঝে আল্লার নাম্মান বইবো। 2 নম্বরত, গুরা গুরা ফোয়ালরে এক ধরনর শয়তানে হষ্ট দে, ইবার নাম অইলদে উম্মুস সুবিয়ান। এই শয়তান ইবাত্তুন আল্লার নামর হারনে আল্লাহ পাকে হেফাজত গরিবো। সুবহানাল্লাহ। তইলে 1 নম্বরত গুরা ফোয়ার হানত, ডান হানত কি দিয়া ফরিবো দে? এক্কা মাতা ফরিবো বা। আজান, বাম হানত একামত। ইয়ার বাদদি যিবা আজান দি অথবা হনো বুজুর্গ মানুষ ফাইলে অনে এক্কেনা গরি এরে মধু ইবার জিব্বাত লাগাই, ফোয়া ইবার জিব্বাত লাগাই দিবো। অথবা খেজুর ফাইয়্যে, চাবাইয়েরে ফোয়া ইবার মুখত দিবো। কিচ্ছু ন ফায়, এক্কেনা গরি শাহাদত আঙ্গুল লই জিব্বাত মাঝে লাগাই, সেপ্পান লাগাই দিবো। হারন্নান কি? ফোয়া ইবার জবান বরকত অইবো। 2 নম্বরত, লালন পালনর, দুধ খাবানর হক তুঁই তোঁয়ার বাফত্তুন ফাইবা। 3 নম্বর, তুঁই যেত্তে বড় অইবা, 7 দিন যেত্তে অইবো, এই সমত মেদে একামত দন, তুঁই তোঁয়ার আকিকা গরন, তোঁয়ার বাফত্তুন হক ফাইবা। 1 নম্বরত আজান একামত দন, 2 নম্বরত 7 দিন, 14 দিন, 21 দিন, এই দিন এগিনর ভিতরে ফোয়ার আকিকা গরন, চুল ফেলন, চুল বরাবর ওজন গরিয়েরে স্বর্ণ বা চাঁদি সদকা গরন সুন্নত। তোঁয়ার বাফত্তুন হক ফাইবা। দুধ খাবনর হক তুঁই তোঁয়ার বাফত্তুন ফাইবা। যে সমত মেদে আরেক্কেনা বড় অইবা, শিক্ষার হক তুঁই তোঁয়ার বাফত্তুন ফাইবা। বালেগ অনর বাদদি নেকা গরাই দন, এই হক্কান তুঁই তোঁয়ার বাফত্তুন ফাইবা। তইলে কি বুঝিলাম? ফোয়ালত্তুন মা বাফে হক ফায়, মা বাফত্তুন ফোয়াল, ন কা মাতিলা? ফোয়াল মা বাফত্তুন কি ফায়? হক ফায়। মা বাফে ফোয়ালত্তুন ফায়, ফোয়ালে মা বাফত্তুন ফায়। আজিয়া আঁরা ফোয়ালর হক আদায় ন গরনর হারনে আমার ঘরে ইমরানের সরকারের মতো নাস্তিক আর মুরতাদ তৈরি হয়, ঠিক কিনা বড় গরি হঅ? শুধু তা নয়, মুসলমান ঘরর ফোয়া যদি এরে হনো ইহুদি নাসারা অলর প্রবণত ফরে, ঘরত মেদে মূর্তি বোয়াইবাল্লাই, দেবী বোয়াইবাল্লাই প্রচেষ্টা চালায়, ঠিক কিনা বড় গরি হঅ? মাঝে মাঝে হয়, হুজুর, এক্কেনা মূর্তির বিরুদ্ধে ওয়াজ গরো না। আঁই হই দে ওয়া, মূর্তির বিরুদ্ধে ওয়াজ বন্ধ গরো, আগে ঘর ঠিক গরো। ঘরত যদি এরে ওয়াজ চলতো, বাফে যদি ফোয়ারে মূর্তির কি ক্ষতি আছে এগিন বুঝাইতো, আজি আঁরার দেশত মেদে মূর্তির ফক্ষে হতা হইবাল্লাই হনো মুসলমানর সন্তান ফাআ ন যাইতো, ঠিক কিনা বড় গরি হঅ? ঘরর ওয়াজ বন্ধ অই গিয়ই, বাফর ওয়াজ বন্ধ অইয়ে, মার ওয়াজ বন্ধ অইয়ে, এতল্লাই আঁরার ঘরত, অনরার ঘরত, মুসলমানর ঘরত মাইদ্দে নাস্তিক আর মুরতাদ আর মূর্তি পূজারী তৈরি হয়। ঠিক কিনা বড় গরি হঅ? এতল্লাই বাফর হক আদায় গরিবেল্লাই হযরতে লোকমান হাকিম নিজর ফোয়ারে ওয়াজ গরের। লোকমান হাকিমত্তুন ফোয়া আছে দে চারগো, তিন্নো ইমানদার আর উগ্গা বেইমান। ফোয়া ইবা ব্যবসাত যাইবেল্লাই বাইর অর, বাফর হাছে যাই হদ্দে, "বা, আঁই ব্যবসাল্লাই বাইর অর, আঁর লাই দোয়া গরিগো।" বাফে ওয়াজ আরম্ভ গরিগিয়ে। 1 নম্বরত ওয়াজ গরের নিজর ফোয়ারে আকিদার ওয়াজ। কিয়র ওয়াজ গরের দে বা? আকিদার ওয়াজ। আঁরার নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দুনিয়ার মানুষ অলরে শিক্ষা দিয়ে, ও দুনিয়ার মানুষ, নিজর ফোয়ার কলবর ভিতরে আকিদা ঢুকো, নিজর ফোয়ার কলবর ভিতরে আল্লাহর নাম্মান ঢুকাই দঅ। যেই সমত মাইদ্দে ফোয়া অকল জন্ম লাভ গরে, বাফ বেশি খুশি, মা বেশি খুশি, দাদা দাদি, নানা নানি বেয়াগ্গুন খুশি অই গিয়ে গই। বেয়াগ্গুনে আরজু গরেদ্দে, আঁর নাতি আগদি আঁরে দাদা ডাইবো, আঁর নাতি আঁরে আগদি দাদি ডাইবো। নানা নানি বেয়াগ্গুনে আরজু গরের নানা নানি ডাকিবো। বাফে আশা গরের আঁর সন্তান আগদি আব্বু হই ডাক মারিবো। আর মায়ে আশা গরিবো রইয়ে দে, যেই ফোয়ারে 10 মাস 10 দিন গর্ভধারণ গরিলাম, 2 বছর ফান আঁর ফোয়ার মুখত মাইদ্দে দুধ দিলাম। এই সন্তান ইবা আঁরে আম্মু হইয়েরে ডাক মারি কলিজা ঠান্ডা গরি দিবো। নবীয়ে ফরমার, ও দুনিয়ার মানুষ অল, হনো কিয়ায় হনো কিছুর আশা ন গরিগিয়ো। বাফে বাফ ডাকানির আশা ন গরিগিয়ো, মায়ে মা আশা ন গরিগিয়ো, দাদা দাদিয়ে আশা ন গরিগিয়ো, দাদা দাদি ডাকক, নানা নানি আশা ফেলাই দঅ, নানা নানি ডাকক। 1 নম্বরত মাইদ্দে আশা গরো, এই ফোয়া ইবা সর্বপ্রথম প্রভুর নাম ধরিয়েরে ডাকক। قال رسول الله صلى الله عليه وسلم: افتحوا على صبيانكم أول كلمة بلا إله إلا الله. ফোয়ার মাত যেত্তে ফুড়িবো, আগদি লা ইলাহা ইল্লাল্লাহ ইবা মুখদি বাইর গরো। তো বাইর কেনে গরিগিয়ুম? বাইর কেনে গরিগিয়ুম? নিজর মাত্তুন চেষ্টা গরা ফরিবো, আঁর ফোয়ার হানত মাইদ্দে লা ইলাহা ইল্লাল্লাহ ফরক। নিজর বাবাত্তুন চেষ্টা গরা ফরিবো, আঁর ফোয়ার হানত মাইদ্দে আল্লাহর কলমা ফরক। চাচা চাচি, নানা নানি, দাদা দাদি, যেদুগ্গুন রিশতাদার আছে, বেয়াগ্গুনত্তুন চেষ্টা গরা ফরিবো দে, ফোয়ার হানত মাইদ্দে দুনিয়ার হনো আওয়াজ ন ফোঁছিবো। ফোয়ার সামনদি হনোদিন বইয়েরে হনো কিয়ার গিবত ন গরিগিয়ুম, হনো কিয়ারে গালি ন দিয়ুম, হনো কিয়ার তছনা ন গরিগিয়ুম, হনো সময় হারাপ হতা ন হইয়ুম। এই ফোয়ার হানত যদি যিয়ান ফরে দে অয়, ইয়ান ফোয়া ইবা শিখি যাইবো। যেই ফোয়া গুরা অয়, এই গুরা ফোয়ার হানত যা ফরে তা শিখে। এতল্লাই মা বাবায় হানত মাইদ্দে বারবার যিয়ান ফেলাইবো, ফোয়া ইবা ইয়ান শিখি যাইবো, ইয়ান আমল গরিবো। ও দুনিয়ার মানুষ অল, খাজা বখতিয়ার উদ্দিন কাকি রহমতুল্লাহ আলাইহির জীবন্নান এক্কেনা গরি ন খুলিবা না? খাজা বখতিয়ার উদ্দিন কাকি রহমতুল্লাহ আলাইহির মার হতান এক্কেনা গরিয়েরে উনি ন চাইবা না? কেমন গরিয়েরে বখতিয়ার উদ্দিনরে তৈরি গরি গেইয়ে দে। আইজো ফইজ্জন্ত দুনিয়ার মানুষ অলে খাজা বখতিয়ার উদ্দিনর নাম উনি উনিয়েরে চোগর ফানি ফেলায়। বখতিয়ার উদ্দিন কাকি রহমতুল্লাহ আলাইহির নাম উইন্নন না অনরা? ন উনন? ভারতর জমিনত আইজো ফইজ্জন্ত আছে জানন? খাজা বখতিয়ার উদ্দিন। ইবার মায় ছোড বেলা, যেত্তে 4-5 বছর অইয়ে, মক্তবত ভর্তি গরাইয়ে। কোরআন শরীফ শিখিবেল্লা ভর্তি গরাইয়ে। কিয়া? ইন অইয়ে দে দুনিয়ার শ্রেষ্ঠ এলম। শ্রেষ্ঠ জ্ঞান, ইয়াত্তু বড় জ্ঞান অই ন ফারে। এতল্লাই নিজর ফোয়ারে শ্রেষ্ঠ জ্ঞানী বানাইবাল্লাই, কোরআন হাফেজ বানাইবাল্লাই, কোরআন এলম অর্জন গরাইবাল্লাই মাদ্রাসাত ভর্তি গরি দি। অনরা হইবান, "হুজুর, মাদ্রাসাত ভর্তি গরাইলে ভাত হাইত ফারিবো না? মাদ্রাসাত ভর্তি গরাইলে মোল্লা বনিবো দে এরি। আর কি বনিত ফারিবো?" چند خوانی حکمت یونانیاں، حکمت قرآنیاں را هم بخوان. نمی‌گویم که از دنیا جدا باش، به هر کاره که باشی با خدا باش. تم شوق سے کالج میں پڑھو، پارک میں پھولو، جائز ہے غباروں میں چڑھو، چرخ پہ جھولو، مگر ایک سخن بندۂ عاجز کا رہے یاد، اللہ نبی اپنا حقیقت کو نہ بھولو، اللہ نبی اپنا حقیقت کو نہ بھولو۔ মানা ন গরি গিয়ম, দুনিয়াবি এলম অর্জন গরাইত ফারিবান, সাথে সাথে কোরআন শিকাইবান। ফোয়ারে মাদ্রাসাত দিদি, হুজুর, অনে কেনা গরি আঁর ফোয়ারে আলেম বানাই দন, হাফেজ বানাই দন। ফোয়ারে যেত্তে হুজুরে ফাইয়ে, বড় খুশি অইয়ে। হুজুর, ইয়ান দি আছে, ফুসার গরি চন, মাদ্রাসাত ফোয়া আইলে ওস্তাদ অল বড় খুশি অয়। এলমে দ্বীন হাসিল গরইন্যা বাড়ের, কোরআনর সৈনিক বাড়ের, এতল্লা বেশি খুশি অয়। ফোয়া ইবারে ফাই ওস্তাদে বড় খুশি। অ ফুত, ছেড়ে দিব। আউযুবিল্লাহ, বিসমিল্লাহ ফরিগি। رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي। হয়েকবার দরুদ শরীফ ফরাই দি। ইয়ার ফরে আলিফ, বা, তা, সা হয়েকবার গরি ফরাই দি। ইগিন ফত্তম ফন্না। হয়েকবার ফরনর বাদদি খাজা বখতিয়ার উদ্দিনে আউযুবিল্লাহ ফরিগি, বিসমিল্লাহ ফরিগি। رب زدني ঠিক আছে, رب اشرح لي صدري ফরি, দরুদ শরীফ ফরিয়েরে আলিফ ফরিগি, বা ন ফরে। কি ন ফরেদ্দে বা? কি ন ফরেদ্দে? বা ন ফরে। এই বখতিয়ার উদ্দিনে শুরু গরি আলিফ লাম মিম। ذلك الكتاب لا ريب فيه هدى للمتقين। এই বখতিয়ার উদ্দিনে উস্তাদর সামনে বইয়েরে আলিফ ফরনর বাদদি বা শুরু ন গরিয়েরে সূরায়ে বাকারাত্তুন আরম্ভ গরি দি ফরের, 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 ফত্তে, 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 ফত্তে 15 ফারা ফইজ্জন্ত এক বইড়াত মেদে উস্তাদরে উনাই দিয়ে, সুবহানাল্লাহ। বখতিয়ার উদ্দিন, তুঁই তো কোরআন শরীফ বদ্দ মুখস্থ গরি ফেলাইয়্যো। আবার সদ্দা ন গিয়ো, তুঁই এইল্লা এডে মক্তবত কে ভর্তি অইলা ওয়া? হন হেফজাহানাত ফরি গিয়ো? হঅ যে হন হেফজাহানাত ন ফরি। তো তোঁয়ার মা আঁর লয় মস্কারি গরি গিয়ে দে না? হেফজাহানার ফোয়া উগ্গা এডে মক্তবত ভর্তি গরাই দিয়ে, ইন আঁর লয় মস্কারি গরি গিয়ে ফান ন মানে? অনরা হইবান তো মস্কারি কে অইতো, তইলে উগ্গা মেসাল দি। প্লেন চলাই দে ইতারারে কি হয় দে? ইতারা হদুন ন মাতে এডে। পাইলট। রিক্সা চলাই দে ইবারে? রিক্সাওয়ালা ড্রাইভার। নাকি ইবারে পাইলট হয়? একজনে রিক্সাওয়ালা উগ্গারে ডাক মারে দে, "পাইলট।" ইজ্জত না বেইজ্জত? বেইজ্জত গরি গিয়ে দে না বা? অথচ ইবাও রিক্সা চলায়, ইবাও চালক। আরে যিবা প্লেন চলার ইবাও চালক। কিন্তু স্থান বেশকম অনর হারনে নাম বেশকম অয় না? যদি এরে স্থানত্তুন লড়াইয়ে নাম বেশকম গরে, ইজ্জত অইবো না বেইজ্জত অইবো? যদি পাইলটরে যদি হয় দে রিক্সাওয়ালা, ইজ্জত না বেইজ্জত? আর রিক্সাওয়ালারে যদি হয় দে পাইলট, ইজ্জত না বেইজ্জত? কেন মাতে দেবো? বেইজ্জত না নব? ইয়ো হেফজাহানাত ফরে দে ফোয়া ইবারে মক্তবত ভর্তি গরাইলে, হুজুরত্তু বেইজ্জত বেইজ্জত ন লাগের না? হয় দে চল তোম্মার যাই। অ মা, অ চাচি, আঁই তোঁয়ার কি দোষ গরি গেলাম দে, তুঁই এইল্লা গরি নরমে সরমে মাইর দিলা দে আঁরে? এব জাহানাত ফরে দে ফোয়া উগ্গারে তুঁই আলিফ বা ফইত্তে ফাটাইলা। মা ও চোগর ফানি ছাড়ি দি। চোগর ফানি আই গিয়ে। কিয়া? ফোয়ায় যদি কিছু গরে দে অয়, ফারে দে অয়, মা বাফর কলিজা ঠান্ডা অয়, চোগদি ফানি বারে, সুবহানাল্লাহ। অ বাজি, কেন গরি দে আঁর ফোয়ায়? হদে ইবা তো 15 ফারার হাফেজ। এক বইয়ে তুনে দিয়ে দে, উগ্গা ন বাজে। হন মাদ্রাসাত ভর্তি গরাইলেন, হন হেফজহানাত ভর্তি গরাইয়ন? বখতিয়ার উদ্দিনর মার চোগর ফানি আই গিয়ে। জার জার হাঁদিয়েরে হুজুররে বুঝার। ও আঁর সন্তানর সম্মানিত উস্তাদ, জীবনত হনদিন আঁর ফোয়ারে হেফজহানাত ভর্তি ন গরাই। জীবনত মেদে হনো শেখর সামনদি আঁই বোয়া ন গরাই। আঁর বখতিয়ার উদ্দিনরে হনো প্রাতিষ্ঠানিক শিক্ষা আঁই দান ন গরি। যেদিন লতি মাত ফুইট্টে এদিন লতি অনর সামনে বোয়া গরাই। কিন্তু আল্লাহর বড় দয়া, যেদিন আঁর বখতিয়ার উদ্দিন আঁর ফেডত মেদে আই গিয়ে গই, এদিন আঁর কলবর ভিতরে তিন্নান জিনিসর ওয়াদা গরি লইলাম। যে সমত মেদে আঁর সন্তান দুনিয়াত আইবো, এই সমত জীবনত আঁর ফোয়ার মুখত মেদে উজু ছাড়া আঁই হনদিন দুধ দিতাম নয়। উজু বানাই বানাইয়েরে আঁর ফোয়ার মুখত মেদে আঁই দুধ ফান গরাইয়ুম। 2 নম্বরত মেদে যতক্ষণ ফইয্যন্ত দুই রাহাত নফল নামাজ ন ফরি, ততক্ষণ ফইয্যন্ত আঁর সন্তানরে দুধ হাবাইতাম নয়। 3 নম্বরত মেদে, যেই সমত মেদে আঁর বুকর ভিতরে, আঁর হোলর ভিতরে আঁর বখতিয়ার উদ্দিন থাকিবো, ততক্ষণ ফইয্যন্ত দুনিয়ার হনো হতা হইতাম নয়, আল্লাহর নাম জইপ্যুম, আল্লাহর কালামর তেলাওয়াত গরি গিয়ুম। হনো সময় আঁর মুখদি দুনিয়ার হনো হতা বাইর ন গরি গিয়ুম। আল্লাহর নাম জফি জফিয়েরে আঁর ফোয়ার হানর ভিতরে আল্লাহর নাম গলাই দিয়ুম, কোরআন গলাই দিয়ুম। আঁর মুখত্তুন উনি উনি আঁর বখতিয়ার উদ্দিনে 15 ফারার হাফেজ অইয়ে, সুবহানাল্লাহ। یادوں میں تیری سب کو بھلا دو، کوئی نہ مجھ کو یاد رہے، سب خوشیوں کو آگ لگا دو، خانۂ دل آباد رہے۔ اب تو رہے بس، اب تو رہے بس تا دمِ آخر، وردِ زباں اے میرے الٰہ، وردِ زباں اے میرے الٰہ۔ ہر لختۂ مومن کی نئی شان نئی آن، ہر لختۂ مومن کی نئی شان نئی آن، گفتار میں کردار میں اللہ کی برہان، گفتار میں کردار میں اللہ کی برہان۔ 15 ফারার হাফেজ অইয়ে, জীবনত মেদে মায়ে হনোদিন আজে হতা, বাজে হতা ন হয়। ইয়েত্তুন উনি উনি 15 ফারার হাফেজ। আজিয়া আঁরার ঘরত, অনর ঘরত কি অবস্থা অইয়ে? সন্তানর মুখদি গান ছাড়া কিচ্ছু বাইর নয়। কিচ্ছু বাইর নয়। মাঝে মাঝে আঁরার জমানাত আগে গুরা ফোয়া অলে ভাত ন হাইলে, হনো সময় কান্নাকাটি গরিলে আল্লাহ নিদর্শন দেখাইতো, চান দেখাইতো, তারা দেখাইতো, আল্লাহ দেখতেছে, আল্লাহর হতা হইতো। এই জমানাত অইয়ে কি? এই জমানাত মেদে মোবাইল, হয়তো মোবাইল ল। চিকিৎসক অক্কলে, চোগর চিকিৎসা যারা গরে, ইতারার মতে বাংলাদেশর 25% গুরা ফোয়া 5-7 বছরর নিচে চোগর পাওয়ার যারগই, শুধুমাত্র মোবাইলর কারণে। বখতিয়ার উদ্দিনর মা কি গরে, আঁর মা কি গরে? বখতিয়ার উদ্দিনর মা যেমন মা, আঁর ঘরর মেদে যিবা আছে ইবাও মা। বখতিয়ার উদ্দিনর মা যেমন মাইয়াফোয়া, আঁর ঘরর মেদে আছে দে ইবাও মাইয়াফোয়া। বখতিয়ার উদ্দিনর মায় উনাই উনাইয়েরে 15 ফারার হাফেজ বানাইয়ে, আঁর মায় কি বানাইয়ে? ও দুনিয়ার মানুষ, এ হতাল্লা বলি হনো সময় বাবা যারা অইয়্যো, সন্তানর নিয়ামত যারা যারা ফাইয়্যো, সন্তানর হানত মেদে জীবনত হনোদিন আজে হতা বাজে হতা ন ফেলাইবান। সন্তানর সামনদি হনোদিন হনো কিয়ারে গালি ন দিবান। ফোয়ার সামনদি হনো সময় ঝগড়া ফসাদ ন গরিবান। হনো কিয়ার গিবত ন গরিবান। হনো কিয়ার তসনা ন গাইবান। আল্লাহ তৌফিক দান গরক, আমিন হন। লোকমান হাকিমে সর্বপ্রথম নিজর ফোয়ারে ওয়াজ গরেদ্দে, يا بني لا تشرك بالله إن الشرك لظلم عظيم। ও ফুত, শিরিক ন গরিস। কি গইত্তে মানা গরি গিয়ে দে বা? কি গইত্তে মানা গরি গিয়ে দে? শিরিক হারে হয়? শিরিক হারে হয়, এক্কা বুঝা ফরিবো। শিরিক ফিজ জাত, শিরিক ফিস সিফাত, শিরিক ফিল ইবাদাত। শিরিক ফিজ জাত হারে হয়? আল্লাহ একক, আল্লাহ অইলদে একক। আল্লাহ কি হইলাম দে বা? আল্লাহ একক। হনো কিয়া যদি আল্লাহ বেশি হয় দে অয়, ইয়ান অইলদে কি? শিরিক ফিজ জাত, আল্লাহর জাতত শরিক গরি। 2 নম্বরত শিরিক ফিস সিফাত। আল্লাহ যা ফারে, দুনিয়াত অইন্য হনো কিয়া ফারে বলি হন, ইয়ান শিরিক ফিস সিফাত। আর এক্কান অইলদে শিরিক ফিল ইবাদাত। সিজদা হাল্লাই, নামাজ হাল্লাই, কসম হার নামে চলিবো? যদি এরে মান্নত গরা ফরে, হার নামে গরা ফরিবো? অইন্য হনো কিয়ার নামে মান্নত চলে না? ন কা মাতিলা? হনো কিয়ার নামে মান্নত চলে না? এগিন যারা গরিবো, ইয়ানর নাম শিরিক, আর যে গরে তার নাম মুশরিক। যারা শিরিক গরিবো, 1 নম্বরত আল্লাহ ফরমাদ্দে, ও নবী, অনর হাবিব অইয়ন, যদি শিরিকর হাছে যন দে অয়, অনর সমস্ত আমল বাতিল। সমস্ত আমল বাতিল। আল্লাহ নবীরে হুঁশিয়ার গরেদ্দে। ও সন্তান, হনো সময় আল্লাহ দুয়া বলি ন হইবে। আল্লাহ যা ফারে দুনিয়াত হনো কিয়া ফারে বলি ন হইবে। আল্লাহর এবাদত হনো কিয়ারে শরিক ন গরিবে। ہو جس میں عبادت کا دھوکا، مخلوق کی وہ تعظیم نہ کر۔ جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر، بندوں میں اسے تقسیم نہ کر۔ وہی ذات واحد عبادت کی لائق، دل اور زباں کی شہادت کی لائق، دل اور زباں کی شہادت کی لائق۔ ও দুনিয়ার মানুষ অল, যারা যারা উনর, শিরিক হনো সময় ন গরিবা, শিরিক হনো সময় ন গরিবা। إن الشرك لظلم عظيم। শিরিক মারাত্মক গুনাহ। শিরিক মারাত্মক গুনাহ। আল্লাহ পাকে অইন্য আয়াতত বয়ান ফরমাইয়্যে, ও দুনিয়ার মানুষ অল, যদি দুনিয়াত্তুন আইবার সাথে কবিরা গুনাহ লইয়েরে আইস্যো, সগিরা গুনাহ লইয়েরে আইস্যো, জানা গুনাহ, অজানা গুনাহ বেয়াগ্গিন লইয়েরে আঁর দরবারত হাজির অইয়্যো, আঁই আল্লায় যারে মনে হয় তারে ক্ষমা গরি দিয়ুম। কিন্তু ও উম্মত জানি রাখ, ও বন্দা জানি রাখ, কিন্তু যারা যারা আঁই আল্লার ফোয়ারে শরিক গরি গিয়ো, হনো সময় আঁই তোঁয়ারারে ক্ষমা ন গরি গিয়ুম, হনো সময় ক্ষমা ন গরি গিয়ুম। আল্লাহ পাক পরওয়ারদিগারে আলমে শিরিকরে ক্ষমা ন গরিবো, অইন্য যা গুনাহ আছে বেয়াগ্গিন ক্ষমা গরি দিবো। إن الله لا يغفر أن يشرك به ويغفر الذنوب ما دون ذلك لمن يشاء। শিরিক গুনাহ ক্ষমা গইত্তো নয়, যারে মনে হয় তারে অইন্য গুনাহ ক্ষমা গরি দিবো। এতল্লাই নিজর ফোয়ারে ওয়াজ গরন, অ ফুত, শিরিক ন গরিস। আর যারা শিরিক গরিবো, শিরিক গরনর সাথে সাথে ইমান ক্যান্সেল। কেনে গরি মাতন? শিরিক গরনর সাথে সাথে কি ক্যান্সেল দে? ইমান ক্যান্সেল অই যাগই। শুধু ইমান ক্যান্সেল দে নয়, ঘরত আছে দে ইবাও যাগই। হন্নে যাইবো দে? ন কা মাতিলে আর? বউও যাইবোই। কিন্তু সবচেয়ে বড় সমস্যার হতা অইয়্যে দে, আঁরা শিরিকর ওয়াজ উনিয়েরে এহন কলমা ফরিয়েরে মুসলমান অই যাইয়ুম বই। কিন্তু হনো এইল্লা মানুষ আছে না, হুজুর লই যাই, অনরা যাইয়েরে আবার আকদ ফরাইবান দে এইল্লা? এইল্লা তো হনো কিয়া নাই? যদি এর শিরিক গরি গরি বউ তালাক অইয়্যে, ইয়ার বাদদি যদি অনে বউর হাছে যন দে অয়, ইয়ান হালাল অইবো না হারাম অইবো? যদি এরে এইল্লা, যদি হারাম পর্যায়ে যদি সন্তান জন্ম লাভ গরে, ইবা হালালজাদা অইবো না হারামজাদা অইবো? ঘটনা হডে ফেঁস খাই গিয়ে দেইক্কো নিয়া? এতল্লাই শিরিক বড় মারাত্মক গুনাহ। শিরিক মারাত্মক গুনাহ। কোরআন শরীফ বিচারিয়েরে চন। যারা যারা তর্জমায়ে কোরআন ফরে অধিকাংশ আলেম দেখিলাম এডে। হুজুরও বইড়াত আছে। 11 ফারা শুরু অইতে 12 ফারা যা আছে, আল্লাহ পাকে নবীরে তসল্লি দিবাল্লা বুলিয়েরে বিভিন্ন আয়াত নাজিল গরি গিয়ে, নবী অকলর ঘটনা বর্ণনা গরি গিয়ে। আল্লাহ আঁরে ফরাইবার, ছোড মানুষ, ফরাইবার মতো সুযোগ দিয়ে। নবীরে তসল্লি দেদ্দে, ও নবী, মনত হষ্ট ন আইন্যো। আগেকার নবী অলত্তুন হষ্ট ফাইস্যে, ইতারারে নুসরত গরি গি। নুসরত গরি গি। কেন গরিয়েরে, ইতারা শিরিক গরি গি, ইতারা ধ্বংস গরি দি। শিরিকর দ্বারা ধ্বংস অই যায়। সমকামিতার দ্বারাই, পুরুষ পুরুষ অপকর্মর দ্বারাই মানুষরে ধ্বংস গরি দে। ওজনে বেজাল দঅনর দ্বারাই, ওজনে হম দঅনর দ্বারাই মানুষরে আল্লাহ পাকে ধ্বংস গরি দে। বেশিরভাগ আল্লাহ পাকে শাস্তি দিয়ে দে শিরিকর দ্বারা। এতল্লা নিজেও শিরিকত্তুন বাঁচো এবং ফোয়াছারও শিরিকত্তুন বাঁচো। আল্লাহ পাকে তৌফিক দান গরক, আমিন হঅ। ইয়ার ফরে হদ্দে ফুত, يا بني إنها إن تك مثقال حبة من خردل في الصخرة أو في السماوات أو في الأرض. ফোয়ারে ওয়াজ গরেদ্দে, যদি এরে তুঁই দুনিয়ার যেডে থাকিবা থাকো, যদি এরে ফাত্তরর ভিতরে থাকো দে অয়, যদি তুঁই ফাআরর ভিতরে থাকো, এডে গুনাহ গরিলে এডেও এত্তুনও আল্লাহ দেখে, এডে এত্তুনও আল্লাহ আনিবো। যদি এরে আসমানর উঅর যাইয়েরে গুনাহ গরো দে অয়, এত্তুনও আল্লাহ আনিবো। তৃতীয় নম্বর, যদি এরে তুঁই সাত তবকার নিচে যাইয়েরে গুনাহ গরো দে অয়, এত্তুনও হনে আনিবো? ফুছার গরিলাম, আয় আল্লাহ, ফোয়ারে গুনারত্তুন বাঁচিবাল্লা ওয়াজ কা গরা ফরের? নবী আলাইহিস সালামে বড় সুন্দর মেসাল দিয়েরে বুঝাইয়ে। দুনিয়াত যদি এরে অইন ধরে দে অয়, আগে হয় দে, ও ফারাইল্লা অল, যাইয়েরে আঁর ফোয়ারে বাঁচা। হয় না ন হয় রে বা? দুনিয়াত যা কিছু আছে, বেগ্গিন যগ্গই। বেগ্গিন শেষ অই যগ্গই। কিন্তু হারে বাঁচো? হারে বাঁচো? যারা যারা সন্তানর বাবা অইয়্যো, তারা ভালা গরি জানো। কলবর ভিতরে সন্তানর হত মায়া, হত দয়া আছে, ভালা গরি জানো। ও দুনিয়ার মানুষ অল, দুনিয়ার আগুনত্তুন বাঁচাইবাল্লা যদি এত প্রচেষ্টা অয় দে অয়, দুনিয়ার আগুনত্তুন বাঁচাইবাল্লা যদি এত চিন্তা অয় দে অয়, যে আগুন দুনিয়ার আগুনত্তুন বারা 70 গুণ পাওয়ারফুল বেশি, আল্লাহ পাক পরওয়ারদিগার আলমে জাহান্নামর মাঝে জ্বলাই রাইক্যে দে বাপ, যে সমত মাঝে জাহান্নামর আগুনত, আর যে সমত মাঝে উডে জাহান্নামে জাহান্নামত্তুন ফানা চায়। এই আগুনর ভিতরে সন্তান যদি যায় দে অয়, অনে বাবা কেনগরি সইজ্য গরিবান, অনে মা কেনগরি সইজ্য গরিবান? এতল্লাই নিজর ফোয়ারে অনে জাহান্নামত্তুন বাঁচাইবাল্লাই ওয়াজ গরন, ওয়াজ গরন। ও সন্তান, যেডে থাকিবা থাকো, হনো সময় জুলুম ন গরিবা, হনো সময় গুনাহ ন গরিবা, গুনাহ ন গরিবা, গুনাহ ন গরিবা। বাফে যদি ওয়াজ গরে দে অয়, মা যদি ওয়াজ গরে দে অয়, 100 খান ওয়াজ গরিলে হমাস হম 10 খান অইলেও ফোয়া আমল ন গরিবো না? ও দুনিয়ার মানুষ অল, আব্দুল আব্দুল কাদের জিলানীর জীবনীর কাছে আইবান। মাঝে মাঝে আকাবিরিন অক্কলর জীবনী মুতালা গরো। সন্তানরে ওয়াজ গরি গেদে, নিজর মায় সন্তানে হনো সময় ন ফেলায়। শুধু তা নয়, ও দুনিয়ার মানুষ অল, মা বাবার দায়িত্ব অইয়ে দে, আর মানুষর দায়িত্ব অইয়ে দে, এক নম্বরত মেদে নিজে জাহান্নামত্তুন বাঁচো, নিজর পরিবার পরিজন অক্কলরে জাহান্নামত্তুন বাঁচো। قوا أنفسكم وأهليكم نارا। ও সন্তান, এক নম্বর তুঁই নিজে জাহান্নামত্তুন বাঁচো, গুনাহ ন গরি গিয়ো। আর নিজে এক নম্বরত বাঁচিবা, দুই নম্বর পরিবার পরিজন অক্কলরে বাঁচাইবা। আব্দুল কাদের জিলানী রহমতুল্লাহি আলাই, অবা বাগদাদর জমিনত মেদে যাদ্দে, মদরসাত মেদে ফন্না ফরিবেল্লাই, মায় ওয়াজ গরদ্দে, ফুত, আজিয়া ঘরত্তুন বাইর অবি, আজিয়া ঘরত্তুন যাইয়েরে বাগদাদত মেদে ভর্তি অবি, বাগদাদত যাইয়েরে এলমে দ্বীন হাসিল গরিবি, মা সামনে ন থাকিবি, তোরে আঁই চোগে ন দেইক্যুম। ও আঁর সন্তান, ও আঁর কলিজার টুকরা, চোগর ফুতলি, যে সমত মেদে ঘরত্তুন যাইবা গই, যে সমত ফন্না ফইত্তো যাইবা, হনো সময় আজিয়াত্তুন এই মুখ দিয়েরে মিছা হতা ন হইবা। কি হইয়ে দে বা? কি মানা গরি গেদে? ও, আঁরা ইয়া ওয়াজ হইল্লা গরি হইত্তাম ন নি? একজনে বলে, গুরা ফোয়া উগ্গা ঘরত মেদে আইয়েরে হাঁদের। গঞ্জি তঞ্জি ফাড়া, ইতে হাঁদের, মুখ টুক লাল অই গিয়ে। মায়ে ফুছার লদে, কেন অইয়ে দে ওডা? হদে আঁরে ওসাইন্না মারি গেদে। হনে মারি গেদে? হনে কি আছে না? মায়ে কি হর? বাইরে যা গই যা। হডে যাইতাম? যতক্ষণ ইতারে মারি আইন ন ফারস, গঞ্জি ইতার ফাড়ি দিন ন ফারস, ঘরত ন গলিবি। হয় না ন হয়? আরো মাঝে মাঝে কি হয়, হইত্তারো নি? যদি হনেকে অউল উগ্গা দেহাই দে অয়, তুই হউয়া দেহাবি? দুয়া আগে হইতো দে। এহন হয় দে হউয়া? 500। হালিয়া মাদ্রাসাত মেদে যার। হঠাৎ গরিয়েরে এব্বেরে বিজি ট্রাস্ট আছে দে, সামনদি। হুজুর চিনিবো। চন্দনাইশ। হেলপাররে ধরি মারা আরম্ভ গরি। কিরে ওডা মারর কে? হয় দে আঁরারে গাইল দিয়ে দে। গাইল দিয়ে দে এক্কান। ইতারে ধরি কিলার দে 10 জনে। হয় দে ওডা কেন ন মাতিবি নে? লিক। উন কি? মাতির নে আর উন। আরো দুয়া বেশ দিবো দে। এক্কা তাড়াতাড়ি যা গই। তোরে লিক বানাই দিবে এত্তে। ইতারা লিক জানতে আছে, তুই লিখিলে সমস্যা আছে। মাতিত্তারে না রে বা? সন্তানর ওয়াজ গরি না আঁরা? আল্লাহু আকবার। নিজর ফোয়ারে ওয়াজ ন গরির। ও ফুত! মিছা হতা ন হইস। 4000 স্বর্ণ মুদ্রা দিয়ে, স্বর্ণ টিঁয়া দিয়ে। উন লইয়েরে যারগই, যাইবার সতি দোয়া গরি গি। দোয়া গরি, ব্যবসায়ী অলর ফোয়ারে রওয়ানা গরি দি। যে সমত মেদে ফোয়ালরে রওয়ানা গরি দে মায়, ঘরত্তুন বাইর অয়, বাফে মায় দূরত্তুন চাই থাকে। বাফে তো কেতান জাফাই থাকে, চোগর ফানি ফেলাই দি হনিক্যারে ন দেহাইবো। আর মা বেড়ার ফড় দি, দরজার আলগোল দি, অনল্লাই চোগর ফানি ফেলাইবো। ইবা অইয়ে দে মা, ইবা অইয়ে দে বাবা। আব্দুল কাদের জিলানীর মায় ঘরত্তুন বাইর গরি দের। ফোয়ারে ওয়াজ গরিয়েরে, ফুত! ঘরত্তুন যর গই। ও আঁর চোগর ফুতলি, কলিজার টুকুরা, তোরে আঁই ন দেইক্যুম, ও ফুত, তোল্লাই দোয়া গরির। যা, এক সময় বড় মানুষ অবি। এই মা বাফর দোয়ায় আব্দুল কাদের জিলানী সারা দুনিয়াল্লা বলিয়েরে এক নজির অইয়ে দে না নে, সুবহানাল্লাহ। মায় ওয়াজ দোয়া গরি ফোয়ারে ফোঁছাই দি। যাতে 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 বগদাদর হাছাহাছি গেইয়ে, লগ ফাইয়ে দে ডাহাইতি। উডিয়েরে বড় বড় যেগুন আছে, এগুনত্তুন ফুছার গরের। ও, তোঁয়ারাত্তু কি আছে? হয় দে আঁরাত্তু কিচ্ছু নাই, আঁরা তো গরিব মানুষ। আতাই তো আছে, আতে বেগ্গুন তো টিঁয়ার বোন্দা। ইতারাত্তুন তো লইয়ে দে লইয়ে, ফোঁয়ারে আরো দুয়া বেশ গরি দিয়ে। মিছা হতা কে হইলে, কবিরা গুনা না? ওয়াজ হনে গরের দে? ডাহাইত। তো তুই ডাহাতি গরর দে কি সওয়াব না ওডা? মাতিস। মিছা হতা হস এডে। কেনে বলি হস? ভালা গরি লই, শেষদি ধরি গিয়ে দে আব্দুল কাদের জিলানিরে। ও ফুতু, তোঁয়ার নাম কি? হদে আব্দুল কাদের। কিছু আছে না? হদে 40 টিঁয়া আছে। সোনার টিঁয়া। এক বছরর হানা, এক বছর চলিবার উপর অর্থ। তে ইবা হদ্দে, তুঁই হই কে দিলা? ন হইলে, তোঁয়াত্তুন আঁরা চেক গইত্তাম না, গুরা ফোয়া, হনো বতে তোঁয়ারে চাইয়েরে যাইতাম বই। তুঁই হই কে দিলা? আব্দুল কাদের কি জোয়াব দের? ও আঁর মুসলমান ভাই, ঘরত্তুন যে সমত মেদে আঁর মা রওয়ানা গরি দের, বগদাদর মাদ্রাসাত মেদে যাইয়েরে ফন্না ফরিবার লাই। ঘরত মেদে বোয়াইয়েরে এক নম্বর ওয়াজ গরি গিয়ে দে, অ ফুত, কোরআনর এলম শিকিবার লাই যর, হাদিসর এলম শিকিবার লাই যর। খবরদার, খবরদার, যেই মুখদি কোরআন বাইর অয়, যেই মুখদি হাদিস বাইর অয়, এই মুখদি জীবনত মেদে মিছা হতা বাইর ন গরিস। যদি এরে মিছা হতা বাইর গরস দে অয়, কবিরা গুনাহ, কবিরা গুনাহ। ইন্নাল কিযবা মিন যামবিল কাবায়ের। মিছা হতা হন কবিরা গুনাহ। কবিরা গুনাহ যদি গরো দে অয়, কলবর ভিতরে উগ্গা হালা দাগ ফরিবো, নুকতাতুস সাউদা। এই কলব হালা অই যাইবো। যে কলবর ভিতরে গুনাহ গলি যায়, যে কলবর ভিতরে মাসিয়ত ঢুকি যায়, এই কলবর ভিতরে এলমর নূর হনো সময় ন গলে, কোরআন আর হাদিস হনো সময় ন গলে। ও সন্তান, এতল্লা তোরে ওয়াজ গরিলাম, মিছা হতা ন হবি। ও আঁর ভাইয়ল, যেডে থাকি না কেন, যেই সমত থাকি না কেন, যে অবস্থাতে থাকি না কেন, আঁর মার এই ওয়াজ আঁত্তুন ভুলা ন যায়, আঁর মার ওয়াজ আঁত্তুন ছাড়া ন যায়, আঁর মার ওয়াজত আমল গরিলাম, এতল্লা বলি আঁই আর হনো সময় মিছা হতা ন হইলাম। তুই আচাইজ্য ফোয়া না ওডা? গুরা ফোয়া অইলে কি অইবো? তুই তো বড় আচাইজ্য ফোয়া। লইয়েরে ধরিয়েরে লইগিয়ে। সদ্দার সাব, ফোয়া উগ্গা ফাইয়্যি দে বড় আচাইজ্য। তে তো ফুসার গরি গিয়ে দে, হদে টিঁয়া আছে না, হদে তে আঁছা আঁছা হয় দে। তার মা বলে ওয়াজ গরি গিয়ে দে, মিছা হতা ন হইবার লাই, ইতে আঁছা হতা হয়। হদে ফোয়া বলে লইয়া গেছে। আইন্নি, ফরিচয় ফর্ব শেষ গরি। ও টিঁয়া হডে? হদে উনার ফিডত মেদে পাঞ্জাবি সিলাইলে ডবল গরি এক্কা হন ন দে ফিছদি। পাঞ্জাবি হন, শার্ট হন, রুমাল হয় ইয়ানরে। এডে আম্মা সিলাই সিলাই দি। সিলাই সিলাই দি। কিয়া? একটা সিলাই দিলে ন ফরিবো, দ্বিতীয় নম্বরত মেদে মাইনষে তোয়াইয়ো হম ফাইবো। আঁরার দেশে তো হদুন মানুষ আছে দে টিঁয়া তোয়াই ন ফায়। বিশেষ গরি বুড়া মানুষ। অ জেডা, গো চা হাবো না? হদে বাজি টিঁয়া ফইসা তো নাই। চা এক্কা চেক গরি চাই। এনে থিয়াই যাইবো, উঅরদি থিয়াই। চেক গরি কি? হনো মিক্কা নাই। হডে রাইক্কে হইত ফারো নি? গঞ্জির নিচে দুগো সিলাই নাই। এক্কা হালি জাগা নাই। এই হাডিবো গলা রাইক্কে দে। এল্লে মানুষ আছে না? তোয়ালে ফাইত্তো ন। আব্দুল কাদের জিলানী টিঁয়া রাইক্কে দে হডে? ফিছদি। সিলাই দি ভালা গরি ও। অ ফুত, ভালা হতা, তোর তো টিঁয়া আছে বুঝিলাম। তুই আঁছা হতা কা হলি? হদে আম্মা ওয়াজ গরি গিয়ে দে। মার ওয়াজর আমল গরি গিয়ে। ডাহাইতর সদ্দার ইবা হাঁদা আরম্ভ গরি। হাঁদা আরম্ভ গরি গিয়ে। সদ্দার সাব, ব্যবসায়ী অলত্তুন তো হোরাই হারা বেগ্গুন লই ফেলাইয়্যে অবা। ফকেট ভারী অইয়্যে, কুলত মেদে উডিলে মাত্তর আঁরাত্তুন টিঁয়ার বন্দা বোয়া ফরিবো, টিঁয়া ফাইবা, তোঁয়াত্তুন হাঁদানি কিয়া আইয়্যে? সদ্দার সাবে কি হর? হদে গুরা ফোয়া ইবার মিক্কা চাইয়েরে শিক্ষা গ্রহণ গর। ইবা যে 4 বছর, 6 বছরগিয়া ফোয়া। ইবার মায় ওয়াজ গরি গিয়ে দে আমল গরে। আর আঁরা বেগ্গুনে হনে ওয়াজ গরি গিয়ে? হনে ওয়াজ গরি গিয়ে? আল্লাহু আকবার। এই দুনিয়ার সমস্ত নিয়ামত আঁরা ভোগ গরির। ব্রেইনর নিয়ামত ভোগ গরিলাম, চোগর নিয়ামত ভোগ গরিলাম, 24 ঘন্টা নিয়াসর নিয়ামত ভোগ গরিলাম, জিব্বার নিয়ামত ভোগ গরিলাম, বেয়াগ্গিন ভোগ গরিয়েরও আল্লার ওয়াজর আমল ন গরিলাম। বেয়াগ্গুন আইয়েরে আব্দুল কাদেরর আত্তান ধরিয়েরে তওবা গরো। আজিয়াত্তুন হনো সময় আর গুনা ন গরি গিয়ম, হনো সময় ডাহাতি ন গরি গিয়ম। বেয়াগ্গুনে মিলিয়েরে আব্দুল কাদের জিলানী রহমতুল্লাহি আলাই ভালা গরিয়েরে কোরআন ফরিত ন জানে, ভালা গরিয়েরে হাদিস ন জানে, দুনিয়ার মেদে কিছু এলম ন শিখে, এই মানুষ ইবার আত ধরিয়েরে এই সমস্ত মানুষ অলে তওবা গরিয়েরে এই জমানার সবচাইতে বড় ওলি অইয়ে, সুবহানাল্লাহ। جو نتے خود دین پر غیروں کا ہادی بن گیا، کیا نظر تھی اس نے مردوں کو مسیحا کر دیا، کیا نظر تھی اس نے مردوں کو مسیحا کر دیا۔ درفشانی نے تیرے قطروں کو دریا کر دیا، درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ ও দুনিয়ার মানুষ অল, ইতিহাসে যে পর্যন্ত সাক্ষী আছে, আব্দুল কাদের জিলানীর আতত মেদে বায়আত অইয়েরে, সেই জমানাত মেদে যারা যারা বায়আত অল, আল্লাহ পাকে বলে মানুষ এগুনরে এই জমানার সবচাইতে বড় ওলি বানাইয়ে। সুবহানাল্লাহ। এতল্লা আঁই উদ্দা অনত্তুন নিজর ফোয়ারে ওয়াজ গরা ফরিবো, ফুত, মিছা হতা ন হইস। হনো সময় অল উগ্গুয়া দেখাইলে দুয়া দেখাইতে এইল্লা হনো সময় ন গরিবান। ফোয়ালরে মারামারি গরিবেল্লা উদ্বুদ্ধ ন গরিবান। আফসোস! College, university, college ইউনিভার্সিটির বিপক্ষে হনো আলেম নয়, কিন্তু কলেজ ইউনিভার্সিটির বর্তমান যে সময়, মায় ঝিয়ের বাইরে বেশতি, এনে কলেজত যার ইয়ান হই গেইয়ে দে, কিন্তু নিজর কলিজার ভিতরে বাঘে ধরি গিয়ে। কিয়া? সমাজর ভিতরে মাইয়াফোয়ার নিরাপত্তা নাই। ঠিক না রে বা? অনর ফোয়া বাইর গরি গিয়ন দে, ইবা যে আবার অক্ষত অবস্থায় ফিরি আইবো, হনো গ্যারান্টি নাই। মা বাফে ফোয়ার লাই খুব চিন্তা অইয়ে, শুধু তা নয়, আজিয়া আইবার সতি উগ্গুয়া মানুষ দাড়িওয়ালা, তাবলিগি মানুষ। ইবা হদ্দে হুজুর, পরিচয় পর্ব শেষ গরিয়েরে, হদ্দে আঁর লাই দোয়া গরি গিয়ন। আঁই দে বা, আঁই তো ছোড মানুষ, এনে দোয়া গরি গিয়ম, কিন্তু অনে তো মুরব্বি মানুষ, আঁর লাই দোয়া গরি গিয়ন। ইবা হদ্দে, আঁর উগ্গুয়া ফোয়া হাফেজ অইয়ে, ইয়ার বাদে দি হডে গিয়ে দে 25 বছর পর্যন্ত যে হবর ন ফাই। কলিজা ছিঁড়ি ছিঁড়ি ন যাগই নে? দ্বিতীয় নম্বরত, উগ্গুয়া ফোয়া, হদ্দে কিছুদিন কলেজত ফরি গিয়ে, ইয়ার বাদে দি হদ্দে গুন্ডা সান্ডা হদুন লই মিল্লে দে, ঘরত আর ন যায়। আঁরে বাফও ন ডাকে, মারে মাও ন ডাকে, হদ্দে টেলিফোন ন গরে। এইল্লা ফোয়া অনেক ঘরত আছে। কিয়া? অনর দা ওয়াজ বন্ধ গরি দিয়ে দে। ওয়াজ বন্ধ গরি দিয়ে দে। এতল্লাই আব্দুল কাদের জিলানীর মায়ে ওয়াজ গরি আব্দুল কাদের জিলানী বানাইয়ে। অনেও ওয়াজ গরিয়েরে দুনিয়ার বাছা সন্তান বানাইত ফারিবান। আল্লাহ তৌফিক দান গরক, আমিন হন। এতল্লাই ও মা বাবা, যারা যারা সন্তানর মালিক অইয়ো, নিজর ফোয়ারে আগলাইয়েরে ধরো। আল্লাহর ওয়াহদানিয়তর ওয়াজ গরো, শিরিকর ওয়াজ গরো, গুনাত্তুন বাঁচিবেল্লাই ওয়াজ গরো। শুধু ইতারার ওয়াজ গরিবা দে নয়, নিজে নিজে নিজর ওয়াজ গরা ফরিবো। ও মন, আর হতদিন এই দুনিয়ার চাকচক্কর পিছনে ঘুরি গিয়ম, আর হতদিন এই দুনিয়ার মেদে বাঁচিত ফারি গিয়ম? মা গেইয়ে গই, বাবা গেইয়ে গই, আঁত্তুন যাগই ফরিবো। ও বাবা, ও মা, এতিগিন গরনর বাদে দিও দুনিয়াত থাকি ন ফারো, আঁইও থাকি ন ফারি গিয়ম। ও দুনিয়ার সন্তান, তোঁয়ারা হনকে থাকি ন ফারিবা, আঁইও থাকি ন ফারি গিয়ম। এক্কান গুনা লই যদি কবরত যঅ দে অয়, জাহান্নামর আজাব সইজ্য ন অইবো, জাহান্নামর আজাব সইজ্য ন অইবো। এতল্লাই ও বাবা, এক নম্বরত নিজে বাঁচিবা, দুই নম্বরত মেদে সন্তান অলরে বাঁচাইবা। ইয়ান গুনার ওয়াজ তো ছাড়িয়েরে হযরতে লোকমান হাকিমে এবার আমলর ওয়াজ ধরি। কিয়র ওয়াজ আবা? আমলর ওয়াজ। يا بني أقم الصلاة। ও ফুত, নমাজ্জান কায়েম গর। নামাজ ফরিস, নামাজ ফরিস। আঁরার দেশত মাঝে সম্মেলন, ওয়াজ মাহফিল বেরিগে না হম্যে? বেরিগে না হম্যে রে বা? হম্যে দে। বেশি বেরিগে দে ন নে? আগর জমানাত মাঝে গুরা গুরা মাহফিল অইলে অয়, ন অইলে ন অয়। এহন তো মাহফিল গরে। বড় বক্তা হডে আছে তোয়াই আনে। আছে না নাই? বেয়াগ্গিন ওয়াজর ভিতরে এমন হনো ওয়াজ আছে না, যে ওয়াজর মাঝে নামাজর ওয়াজ ন গরে? ন কা মাতিলা? আঁরার দেশর মাঝে কারণ ফুরকানি স্বভাব। মগরিবর ফরদি আঁর উগ্গা দূরসম্পর্কে আত্মীয়, বুড়া মানুষ, ঘরত যারগই। অজেডা ঘরত ইয়া যারগই কিয়া, হুজুর উডুদ্দে ন নে? হদ্দে উডে জোহরর ফরত্তুন বইস্যি, হনে কিয়া ন থাকিলে হদ্দে আঁই বইস্যিলাম। হুজুর উগ্গা হদ্দে নমাজর ওয়াজ গরি। ইয়ার ফরদি আরেগ্গা তুলি দি, ইবেও নমাজর ওয়াজ। আসরর ফরদি উগ্গা গইল্লে দে হদ্দে ইবেও নমাজর ওয়াজ। মগরিবর ফর উগ্গা হুজুর তুলি দিয়ে, ইবে আয়াত ফরদ্দে হদ্দে, "ইন্নাস সলাতা তানহা আনিল ফাহশাই ওয়াল মুনকার।" হদ্দে সলাত যেত্তে ব্যবহার গরিগিয়ে, শব্দ, এই আয়াত যেত্তে ফরিগিয়ে, আঁত্তু মনে অইয়ে দে ইবা নমাজ ছাড়া আর কিছু হইতো ন। তো এতল্লা ঘরত যারগই, আর নমাজর ওয়াজ হুইনতাম ন। ঠিক না রে বা? নমাজর ওয়াজ বেশি চলের, কিন্তু নামাজি ন বাড়ে। আবার মাঝে মাঝে গেলেও, এডে যাদে, কিল্লা হইতে রনি? যাইয়েরে এইল্লা গরি আগদি ঘষি দি চাবি। বালু আছে না চাদ্দে। মুয়াজ্জিন সাব, মাস অইলে তিয়াই ন ফারি, মসজিদে বালু কে? অথচ এত্তে 6 মাসর বাকি। ধনীও মসজিদত ন যায়, গরিবও মসজিদত ন যায়। অ হাক্কু, ও আজি সাব, তুই মসজিদত ন যঅ কা? হদ্দে গেঁড়ির বেতা, কোঁরর বেতা, আঁডুর বেতা, লড়ি চড়ি ন ফারি অবা। ও, ঠিক আছে। তইলে আল্লায় দোয়া গরিগি, আঁই দোয়া গরিগি। গরিব উগ্গারে ধরিগিয়ে, অ বাজি, তুই কে ন যস? হদ্দে বেশি টেনশনত আছি। কিয়ত আছে দে? টেনশন। আতিক্কা এদ্দিন মসজিদর হোনত মাঝে ডঁর মানুষ আজি সাব, ইবে বউ ইবে হাঁদের ওয়া। অ হাক্কু, তুই আজি একা এডে কে? হদ্দে হদ্দে ন বাজি। আঁর মাইয়াফুয়া উগ্গা ডেলিভারি কেস। কি অইয়ে দে? ও, তুই তো কেস হাইয়ে দে, তো লাইন আড়াইশো দে। ডঁর মানুষ কেস ন হাইলে মসজিদত ন যা। আর গরিব মানুষ একদিন দেহা যার দে ইতে বেরে হোনত মাঝে বেশি খুশু খুজুর সাথে নামাজ ফরে। দোস্ত, তুই আজি এডে কে? হদ্দে আঁরে কিস্তিওয়ালায় তোয়াদ্দে। হনে তোয়াদ্দে? তইলে গরিব মানুষ মসজিদত যাইলে কিস্তিওয়ালায় তোয়াইলে, মুসিবতত বাজিলে। আর যারা, যে সমস্ত মানুষ, ডঁর মানুষ আছে, ইতারা মসজিদত যাইলে ডেলিভারি কেস হাইলে। ইয়ার আগে ন যায়। মাঝে মাঝে গেলেও মুয়াজ্জিন সাবর উদ্দু ইমাম সাবরে ফিডিবেল্লা যাদে। রসুলে ফরমাইয়ে কি হর? يوشك أن يأتي على الناس زمان لا يبقى من الإسلام إلا اسمه، لا يبقى من القرآن إلا رسمه، مساجدهم عامرة خراب من الهدى، علماؤهم شر من تحت أديم السماء، منهم تخرج الفتنة وفيهم تعود، أو كما قال عليه الصلاة والسلام. এই দিন বেশি দূরে নাই। يوشك أن يأتي على الناس زمان। এই জমানা বেশি হাছে, হাছে, হাছে। চাইরগান জিনিস দেখিবা, এক নম্বরত ইসলাম দুনিয়াত থাইকতো ন। ইসলাম দুনিয়াত থাইকতো ন, নাম্মান থাইবো দে। কোরআন দুনিয়াত থাইকতো ন, শুধু কোরআনর অক্ষরগুন থাইবো দে। ইসলাম আছে না? কোরআন আছে না? ইসলামর হতা হইলে, ইয়া আঁরার দেশর মাঝে হদুন তো চুলকায়। হদে বেগ্গিন ঠিকঠাক, ইসলাম মানিত ফাইত্তাম ন। আঁই এনে ইসলাম, মুসলমান। কোরআনর হতা হইলে, আঁই বাজি এনে কোরআন মানি নি, কিন্তু এদিন আঁই চলিত ফাইত্তাম ন। নামে মাত্র আছি দে আঁরা। মাঝে মাঝে আঁরারে মস্কারি গরে। ঘরত মাঝে প্যাকেজ দিয়ে। ওডা কেন গরর দে, হদে ইসলামিক প্যাকেজ আনি দে। কেনে দে? মস্কারি না? দুনিয়াত ইসলাম থাইকতো নয়, নাম্মান থাইবো। কোরআন থাইকতো নয়, কোরআনর হরফুন থাইবো দে। আর মুসল্লি থাকিবো, হেদায়েত থাইকতো নয়। মসজিদ বড় অইবো, মসজিদ সুন্দর অইবো, মসজিদর ভিতরে যারা যারা নমাজ ফরিবো, হেদায়েত থাইকতো নয়। হেদায়েত উড়ি যাইবো গই। চঅন না নঅলে। চাক্ষুষ প্রমাণ আঁই নিজে। এক বছর আগে এক জাগাত জুমা ফরাইতাম। কিছু হাদিয়া দিত। এত্তুন আগে গই। বড় মহব্বত গরে তারা। আবার হদ্দে হুজুর, ইয়া ডবল দিয়ুম দে নয়। বেতন তো বাড়াই দিয়ুম দে দিয়ুম। আপ ডাউন গাড়ি ফিরি। তোকের আয়োজন গনে। কিয়া? হদে এলাকার মাঝে যেগুন আছে, এগুন বড় বড় আলেম এন্নি। ইতারা মসজিদর মাঝে মেঘ মাতে, ওয়াজ সুন্দর গরে। আঁরার গান কেন ন গরিবো? ইয়াডে ওয়াজ হুনদ্দে হেদায়েত অইবেল্লা নাকি মাইনষরে দেহাইবেল্লা? হেদায়েত আছে না? হত বড় মাহফিল হনে গরিত ফারি, মসজিদ হত সুন্দর গরিত ফারি, বাজাবাজি দিয়ে, মসজিদমুখী গরিবেল্লাই, আল্লাহমুখী গরিবেল্লাই, হনকিত্তু প্রচেষ্টা নাই। আঁরা শুধু এনে স্লোগান লাগাই, মাঝে মাঝে আঁরা কি হই? ইসলামের শত্রুরা হুঁশিয়ার সাবধান। কেন গরিবা দেখেন নি? সাহাবায়ে কেরাম অলে নামাজ ফরি গিয়ে দে কেমন গরি হইত ফারো নি? আল্লাহু আকবার। যে সমত মাঝে কোরআন তেলাওয়াত শুরু গরি গিয়ে, নামাজ শুরু গরি গিয়ে, এ সমত মাঝে আল্লাহরে শেকায়েত গইত্তো, খোদা, অনে এনগরিয়েরে রাইত্তান গুরা কা গরি দিলেন, আঁই দুই রাকাত নামাজ ফরি ন ফারিদ্দি। হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ফরমাইয়ে দে, "ও খোদা, রাইত গুরা কা গরি দিলা, আঁত্তু দুই রাকাত নামাজ ফরিবেল্লা সময় নাই।" আর আঁরাত্তু মসজিদ গলিলে হনে সিবি ধরি গিয়ে, সিবি ধরি গিয়ে, কেনে নিলাম? যদি এরে আতিক্কে কেরাত লাম্বা ধরা দে অয়, "হুজুর, তোর তো আর হাম খরচ নাই নাকি? তুই শুধু মসজিদ সৌদি বই থাকো দে না। এতল্লা বুইজ্জো দে নাকি আঁরা বেকার বলি এরে?" হুজুররে বকের দে। শুধু তা নয়, আল্লাহ, হুক্কে হইতাম হদ্দে, যেক্কে হর ইক্কে ডাক শুনো আঁরা। দুনিয়াত ওয়াজ মাহফিল বেড়গি, নামাজর ওয়াজও বেড়গি, কিন্তু মুসল্লি ন বাড়ের, মুসল্লি ন বাড়ের, মুসল্লি বাড়িলেও হেদায়েত তারার ভিতরে নাই। আঁরার দুনিয়াত বেগ্গিনর হিসাব কিতাব ঠিকঠাক, নামাজর ইয়ান দি যাইয়েরে বেগ্গুন বেঠিক। সন্তানর স্কুলত দিয়ন, মাদ্রাসাত দিয়ন, বেগ্গুন হিসাব লইবো। অ ফুত, মাদ্রাসাত গেলি না, স্কুলত গেলি না, কোচিং গরি গেছ না, হিসাব বরাবর। কিন্তু এইল্লা হনো মানুষ আর তুই হইত ফারিবা না, ফুত, ফাঁচ ওয়াক্ত নামাজ ফরিগিয়ো না, ফজরত গেইয়ো না, জোহরত গেইয়ো না, আসরত গেইয়ো না, মাগরিব এশা ফরিগিয়ো না, এই হিসাব লইয়ে দে হনো বাপ আছে? এই হিসাব লইয়ে দে বাপ আছে? এহতল্লাই আঁরার মুসল্লিও নাই। মুসল্লিও নাই। কিছুদিন ফরে এন্তেজার গরো, মসজিদত তো মানুষ ন থাইবো তো ন থাইবো, শুধু অনর জানাজা ফরিবেল্লা মানুষ তো ন ফাইবো। সেই দিন বেশি দূরে নাই। মসজিদত খালি, খালি, খালি ফরি রই। এতল্লাই মুয়াজ্জিন সাহাব উদ্দো ইমাম সাহাব তর সুযোগ ফাই। জোহরত হনো মানুষ ফাইলেও ফায়, আসরত আরো হম ফায়, মাগরিবত কিছু অই, এশারত হনিক্কা নাই। ফজরত মাঝে শুধু হুজুর তো বাসাত থাকে, আর মুয়াজ্জিন সাহাব যিবা আছে, ইবা থাকিলেও আগে তো স্পিকার মসজিদর ভুতরে আছিল, ইয়া শীতকাল আইস্যে ফইজ্জন্ত স্পিকার ইবা রুমত লই গিয়ে। মানুষ উগ্গুয়া আইয়েরে দি ফজর নমাজ ফইত্তো চার নি, আজান অইয়ে কিন্তু মসজিদ বাঁধা। হদে হুজুর হডে, হদে কেতাবর ভুতরে। হদে স্পিকার হডে, হদে বালুশর তলে আছে। হদে এডে কে লই গিয়ে গই, হদে হনো বতে শীতল ফারির দিন অব। আজান ন দিলে চঅরি থাইবো না, এতল্লাই ইন দি হনো বতে দায়িত্ব আদায় গরি দিলাম দে। মসজিদত মানুষ আছে না রে বা? আল্লাহু আকবার। আঁরা মানুষ বেগ্গুন বোকার স্বর্গে বসবাস। লাফ ছাড়িয়েরে হতি ধরিলাম। আল্লাহর মিক্কা ডাহাদ্দে ডেইলি ফাঁচবার, হনকিয়ে সাড়া ন দিলাম। হনকিয়ে সাড়া ন দি। আল্লাহ কি ডাক মারের? হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ। ও দুনিয়ার মানুষ, নামাজের দিকে আসো। ও দুনিয়ার মানুষেরা, সফলতার দিকে আসো। আল্লাহ নামাজর মিক্কা ডাক মারের, সফলতার মিক্কা ডাক মারের। শুধু তা নয়, যেই মানুষে ফাঁচ ওয়াক্ত নামাজরে ভালা গরি আদায় গরি গিয়ে, রসুলে ফরমাদ্দে মানুষ ইবারে আল্লাহ পাকে বেলা হিসাব জান্নাত দান গরি দিবো। শুধু তা নয়, যদি এর হনকে ফজর আর আসর হেফাজত গরি গিয়ে দে অয়, মেশকাত খুলি চন, আল্লাহ পাকে ফরমাইয়ে দে বেলা হিসাব জন্নত দিম ইবারে। এত সফলতা কি অইত ফারে? আল্লাহ নিজে হইয়ে দে, যেই মানুষ জাহান্নামত্তুন মুক্তি ফাইয়ে জান্নাতত গইল্লে, এই মানুষ কামিয়াব, এই মানুষ কামিয়াব। আঁরা ডাকিলে গরি কি? হদে হুজুর হাম হুজুর ঘরত গনি, আঁর হাম আঁই ঘরত থাকি। মসজিদর সাইডে দি মানুষ উগ্গুয়ায় নেতা গোছর মানুষ, গম মারের। ওডা দেশর কি অবস্থা ভালা গরি বুঝের, যুক্তি তর্ক বেগ্গিন দিয়েরে। আজান দিয়ে, মসজিদে চলছো না? হয় হুজুর, আর হত ঠিক নাই নি, এলাকা দোয়া গরি। গেইয়ই। মানুষ উগ্গুয়া বলে মসজিদর উডানত মাঝে গরু ডিরি দি। গরু ইবা যাইয়েরে ওরে মসজিদর সেহানর মাঝে ফেহানা গরি দি। তো মুয়াজ্জিন সাব গরম অই গিয়ে। হন বেআক্কল মানুষ, এন গরু এডে ডিরি দে ওডা। মসজিদর ভুতরে এডে গিয়া ঢুইক্কে, সভাপতি গেল দিবো, সেক্রেটারি গেল দিবো। হদে হুজুর তুঁই এন গর? হয় কেন এন গর মানে? ডেইলি হবার গরি হয় যে হামি হন গরিবো। হদে হুজুর গরু কি বুঝে না? গরু ন বুঝি মসজিদত গইল্লে দেরি। আঁই বুঝি দে ইবা কি মসজিদত আইয়্যে নে। গরু ন বুঝি দে হডে গইল্লে। আর বুঝি দে ইবা হডে ন গেলে। আল্লাহু আকবার। তাজিয়া কার বনো, জওকে ফরামোশ রহো, ফিকরে ফরদা না করো, মহ্ গম দোশ রহো। ফিকরে ফরদা না করো, মহ্ গম দোশ রহো। নালায়ে বুলবুল কে সুনো, اور ہمہ تن گوش رہو۔ نوا میں بھی کوئی گل ہوں کہ خاموش رہو۔ লব্য ছেড়ে ইচ্ছা করে ক্ষতির দায়ে পড়ব কেন? ভবিষ্যতের চিন্তা ছেড়ে অতীত ধরে কাঁদব কেন? ভবিষ্যতের চিন্তা ছেড়ে অতীত ধরে কাঁদব কেন? অবাক হয়ে বুলবুলির ওই বিলাপ গাথা শুনবো কেন? আমি তো আর পুষ্প নহি, নীরব বসে থাকবো কেন? নিজর লাভ নিজে ন বুঝি দে ইবা কেন মানুষ? এতল্লাই নিজেও নামাজ ফরা ফরিবো, ফোয়ালরে নামাজর ওয়াজ গরা ফরিবো। যদি আঁরা যারা বাফ অইয়্যি, ফইত্তে দি বেইন্না ফজরত মাঝে ফোয়া লই আইস্তাম দে অয়, দাদায় নাতিরে লই আইস্তাম দে অয়, মায় নিজর মাইয়াফোয়ারে, দাদিয়ে নিজর নাতিনরে লইয়েরে যদি নামাজ আদায় গরাইতো দে অয়, আঁরার দেশত বেনামাজি থাইকতো না। মসজিদ ইয়ানে ন অইতো, এত্তু ডবল বাঁধা ফইত্তো। ইয়ানত্তু ন অইতো দে, আরো ডবল বাঁধা ফইত্তো। হুজুর, ইয়ান কেনে বুঝিলান? জুমার নামাজ উদ্দা ঈদর নামাজ। জুমার মাঝে মানুষ ন আঁডের দে, দোতলা না তিনতলা গরা ফরের। কিছুদিন আগে আঁই নতুন মসজিদ যিয়ানত থাকি, ইয়ান আলহামদুলিল্লাহ মানুষ অক্কলে মহব্বত গরে, প্রায় হাজারর হাছাহাছি মানুষ নামাজ ফরে। দোতলা মসজিদ। তো হত ইয়া বারান্দা যিয়ান আছে সামনেদি, ইয়ানো ফুরাই যাগই। হদে হুজুর, আঁরাত্তুন তো অর্থ কড়ি নাই, ইয়া দেহি দে আঁরাত্তুন তিনতলা লাইবো। তা হদে ও কিল্লাই? হদে মানুষজন কিছু তাইয়্যে দেহা যার। আঁই হদি এনে ফরজ নামাজত হদুন অয়? হদে ধর অন্য এক কাতারানি কয়। ফরজ নামাজ হদ্দুর অয় দে? এক কাতার। ও, তইলে বুঝা যার কি? মানুষ অইন্য নামাজত ন আইয়্যে, শুক্রবার জুমার নামাজত আইয়ের, ঈদর নামাজত আইয়ের, এই সমস্ত মানুষ উদ্দা ফজরর নামাজ উদ্দা জোহরর নামাজ, আসরর নামাজ, মাগরিব, এশা ফইত্তো দে অয়, এইল্লা মসজিদে কুলাইতো? এতল্লাই আঁরার বড় গাফিলতি আছে, আঁরার দায়িত্বহীনতা আছে, আঁরা দায়িত্বর মধ্যে অবহেলা গরির, এতল্লাই আঁরার দেশত মুসল্লিও ন বাড়ে। অ বাফ, এতল্লাই নিজর ফোয়ারে ওয়াজ গরো। يا بني أقم الصلاة। ফুত, নামাজ ন ছাড়িস, নামাজ কায়েম গর। 2 নম্বরত, আমর বিল মারুফ, ভালা হামর আদেশ গরো। কি হামর আদেশ? ন মাতিবা না কেনা গরি? ভালা হামর আদেশ। আর অসৎ হামর নিষেধ গরো। ভালা হামর আদেশ গরিবা, অসৎ হামর নিষেধ গরিবা। ইয়ান বড় হাম অবা, এন লাগেদ্দে কেন সহজ, সহজ। আর গুরা হতা ফালে বেশি বড় হাম। যেমন, যদি এরে অনরে হন দে অয়, 2000, 3000 ফোয়া থিয়াই গিয়ই, আজিয়াত্তুন আঁরা বেগ্গুনে আমর বিল মারুফ গরি গিয়ম, বেগ্গুনে ওয়াজ গরি গিয়ম দে, ওডা হনো সময় মিছা হতা ন হইস। ইয়ান কি গরি গিয়ে দে? আমর বিল মারুফ, ভালা হামর আদেশ। নাকি সত্য হতা হ, ইয়ান অইলদে ভালা হামর আদেশ। যদি মিছা হতা ন হইস, ইয়ান অইলদে নেহি আনিল মুনকার, ভালা হামত্তুন নিষেধ। ভালা হামর আদেশ গরন, অসৎ হামর নিষেধ গরন, বড় হাম, বড় হাম। ইন যে হনে কিয়া ন ফারে? যাত্তার দ্বারা সম্ভব নয়। এতল্লা রসুলে ফরমাইয়্যে, যেত্তে এত্তে যিয়ান তিয়ান তুঁই প্রতিবাদ ন গরি গিয়ো, যেইল্লা এইল্লা গরিয়েরে। ভালা হামর আদেশ গরন, অসৎ হামর নিষেধ গরন, ইয়ানর উগ্গা তরিকা আছে। মাঝে মাঝে আঁরা মাহফিলত গেলে হুজুর, এক্কানা ভাস্কর্যর বিরুদ্ধে হতা হই। অনে এক্কানা গরি গরম গরি দিয়ো। আঁত্তুন তো ক্যাপাসিটি আছে না, চা ফরিবো তো। আঁই যদি এরে যেহনো ধরনর হতা হই দিবো, আঁর ওয়াইট তো হমিবো তো হমিবো। আঁর দ্বারাই সমাজর এই কোরআন আলোচনা বন্ধ। এতল্লা হইবার সাথে হুঁশিয়ার গরি হওয়া ফরিবো। আঁই তো মাঝে মাঝে এইল্লা হই, বর্তমান সময়র এই দুর্দশার দায়ী আঁরার আকাবিরিন অক্কল। যারা ঘরত মাঝে বই রইয়্যে, বুড়া বুড়া ইতারা দায়ী। আঁরা ন বুঝাই দে। মা বাফে যদি ওয়াজ গইত্তো দে অয়, মূর্তি কি জিনিস বুঝাইতো দে অয়, মুসলমানর হনো ফোয়া মূর্তির ফক্ষে ন যাইতো। যেহনো সমত মাঝে যেইল্লা এইল্লা গরি গরা ন যায়। কি ফরমার? قال رسول الله صلى الله عليه وسلم: من رأى منكم منكرا فليغير بيده، فإن لم يستطع فبلسانه، فإن لم يستطع فبقلبه، وذلك أضعف الإيمان. যদি এরে হনো হারাফ হাম দেইক্কো দে অয়, তইলে নিজে আত দিয়েরে বাধা দও। এই হাম ইয়ান অইয়্যে দে কি সরকারর হাম। সরকার গরিবো দে। যদি এরে এদ্দুর গরিবার ক্যাপাসিটি নাই, আঁই সরকার নয়, প্রধানমন্ত্রী নয়। এ সমত মাঝে যদি, ইয়ার ফর অইয়্যে দে কি তুই জুবানে হ। যেমন আল্লাহ পাক আঁরারে হইবার মত তৌফিক দিয়্যে, আঁরা জুবানে হই, ও শিরিক ন গরি গিয়ো, বুত পূজা ন গরি গিয়ো। জুবানে হইর, কিন্তু হদুন মানুষ আছে দে, অয় ইতারা জুবানে হইত ফাইত্তো ন। ইয়ার ফর কি হর? হদ্দে মনে মনে ঘৃণা গরো। মনে মনে ঘৃণা গরো। যেহনো কেউ যেহনো হতা হইত ফারে না। আঁরার দেশত মাঝে বেতাইল্লা মাতিলে তো মানুষ ইবারে সোয়ারায়। একজনে বলে গরম অই গিয়ে। আঁরার দেশত মাঝে যদি এরে গরিব গরম অয় দে অয়, ইতারে হদ্দে ফেড়ানি গরেছে ওডা। আর ডঁর মানুষ গরম অইলে, এ সমত হয়দে স্যারর এক্কানা মাথা বেশি গরম। আজিয়া মন মস্তিষ্ক ভালা নাই। হইলে হইতে রনি, মানুষ উগ্গা বলে চেয়ারম্যানর দরবার দি। চেয়ারম্যান সাব, আঁর বিচারগান গরি ন দিবান না? তোরে হইলাম দে ন, তুই এডে কিল্লাই আইস্যস আবার? তারিখ দিয়ে বারবার ফিরিত আইস্যস কে তুই বেশি রে? এনে পিএস যিবা আছে তাড়াতাড়ি ধরি আইন্নি। ওডা তোরে হইলাম দে ন নে। চেয়ারম্যান সাবর মাথা বেশি গরম বলে, আজি মন ভালা নাই। দে না। বেশি মাতস, হত দিল তুই গুরাত দাজিয়ে, হদ্দে ফাড়া কে গরস তুই? চেয়ারম্যান গরম অইয়্যে, হদ্দে মন খারাপ, আর গরিব যাত্তে গরম অইয়্যে, হদ্দে ফাড়া ন গরিস। হয় না ন হয় রে বা? গরিব গরম অইলে ফাড়া অই যাগই, আর ডঁর মানুষ গরম অইলে হদ্দে মন ভালা নাই। তই অনে এই সমাজত মাঝে যেইল্লা এইল্লা গরিয়েরে, অনে আমর বিল মারুফ, নেহি আনিল মুনকার গরিত ফারিবা? আঁরার আকাবিরিনর ভিতরে সুফিয়ানে সৌরি, বড় মানুষ। এই সুফিয়ানে সওরি হাজ্জাজ বিন ইউসুফর সমত জন্ম লাভ গরি গিয়ে, বড় অইয়ে, বড় আলেম বইন্যে। যেদিন বলে সুফিয়ানে সওরি অইয়ে, মায়ে নিজে নিজে হঅদ্দে, "ও ফুত, তোরে আজিয়াত্তুন দ্বীনল্লাই ওয়াকফ গরি দিলাম, দান গরি দিলাম, দান গরি দিলাম।" সুফিয়ানে সওরি ঘরত্তুন বারিয়েরে ফন্না গুন্না ফরি 19 বছর বাদে ঘরত আইস্যে। হ বছর বাদে? রাইতর 12টা। ঘরত মাঝে টুকা দি ফুছার লইয়ে, হন? হদে আঁই সুফিয়ান। কিল্লাই আইস্যো? হদে আঁর ফন্না গুন্না শেষ অইয়ে, এহতল্লাই অনর দেহা গরিবেল্লাই, মোলাকাত গরিবেল্লাই আইস্যি। ও ফুত, যা গই যা। তুই যেত্তে জন্ম লইয়স, এদিন লতি আঁই তোরে আল্লার দ্বীনল্লাই দান গরি দি। আল্লার দ্বীনল্লাই ওয়াকফ গরি দি। তোল্লা আল্লার দুনিয়াত দেহা ন অইবো। দেহা অইবো দে হডে? যেই দিন এই দুনিয়া ধ্বংস অইবো, যেই দিন এই দুনিয়াত মেদে বেয়াগ্গিন শেষ অই যাইবো, কিয়ামতর ময়দানত মেদে যাইয়েরে তোল্লা মোলাকাত গরিগম। ও সন্তান, দুনিয়াত মেদে তোরে দেহা গরিবার মতো আর সুযোগ নাই। এই মা বাফ অক্কলর এই সমস্ত ত্যাগ দিয়া নিয়ে দুনিয়ার ভিতরে সুফিয়ানে সওরির মতো মানুষ জন্ম লাভ গরি গিয়ে। শুধু তাই নয়, আহসানুল ফতোয়ার মুসান্নেফ রশিদ আহমদ গঙ্গুহির মতো বড় আলেম দুনিয়াত জন্ম লাভ গরি গিয়ে। আহমদ ইবনে হাম্বলর মতো মানুষ জন্ম লাভ গরি গিয়ে। এই মা বাফলর চেষ্টা, মা বাফলর চেষ্টা। ও বে বন্ধু, সুফিয়ানে সওরি ঘরত্তুন গিয়ে গই, মক্কা শরীফত মেদে বই রইয়ে হারাম শরীফত, শুই রইয়ে এক বন্ধুর কোলত মেদে। আরেক সুফিয়ান আইয়েরে, সুফিয়ানে সওরির সামনে দুঁরি দুঁরি আইয়েরে নিজর মুখ আব খুলি গিয়ে গই, বড় বড় নিঃশ্বাস ফেলার। সে সমত মেদে ফুছার গরের দে, সুফিয়ান, এমন গরি দুঁরি দুঁরি হত্তুন আইয়র, এমন পেরেশান অইয়েরে হত্তুন আইয়র? এই সমত মেদে জবাব দিয়ে দে সুফিয়ানে সওরি, এই যে ফইজ্জন্ত কা তুঁই বই রইয়ো, এই যে ফইজ্জন্ত কা তুঁই এডে শুই রইয়ো, মক্কা শরীফ ছাড়ি যও গই, মক্কা শরীফত মেদে আর ন থাইক্যো, তুঁই যদি এডে থাকো দে অয়, তোঁয়ার মৃত্যু সুনিশ্চিত অই যাইবো গই। ও সুফিয়ান, আবু জাফর যেই জাগাত মেদে আছে, এই জাগাত্তুন অর্ডার দিয়ে দে তোঁয়ার ফাঁসির মঞ্চ কায়েম গরিবেল্লাই। তুঁই নাকি আবু জাফরর নামে ফতোয়া দিয়ো দে, কেসাসর ফতোয়া। ও সুফিয়ান, এতল্লাই এই আবু কাসেমে অর্ডার গরি দিয়ে দে, মক্কা শরীফত মেদে সর্বপ্রথম আইয়েরে হাম গরিবো দে তুঁই সুফিয়ানরে ফাঁসিত লটকাই দিবো। ফাঁসির মঞ্চত মেদে তোঁয়ারে দাঁড়া গরাইয়েরে, তোঁয়ারে দুনিয়াত্তুন বিদায় গরি দি, তুঁই সুফিয়ানর প্রতিশোধ লইয়েরে, তারফরে আত্তান ধুই ঘরর ভিতরে ঢুকিবো। ও সুফিয়ান যও, তুঁই এত্তুন বাইরে যও গই, বাইরে যও গই। সুফিয়ান সওরি আসিয়েরে কি হয়? ও আঁর সাথী সঙ্গী, ইয়ান এত বড় হতা অইয়ে না। যেদিন আঁই আবু জাফরর বিরুদ্ধে ফতোয়া দি, এদিন লতি আঁই ভালা গরি জানি, এদিন লতি আঁই ভালা গরি মনর ভিতরে জানি রাইক্যি দে, যেদিন আঁর বিরুদ্ধে ফতোয়া আইবো, সেই দিন বেশি দূরে নাই, সেই দিন বেশি দূরে নাই। কিন্তু আল্লার দরবারর সামনে যাইয়েরে এই সুফিয়ান সওরি দোয়া গরের, আল্লাহ পাকে ফরমাইয়ে দে, "ফাস্তাইনু বিস সাবরি ওয়াস সালাহ।" যে সমত মেদে মুসিবত আই যাইবো গই, যে সমত দুঃখ দুর্দশা আই যাইবো গই, এই সমত মেদে 1 নম্বরত সবর গরিবা, 2 নম্বরত নামাজ ফরি দোয়া গরিবা। আল্লাহ পাকে আল্লার হাছে দরবারত মেদে দোয়া গরিবা। দিয়ে, مانگنے کو تو ہمیں فرما دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ এই সুফিয়ান সওরি আল্লার দরবারত মেদে যাবা, কাবা ঘর শরীফত মেদে যাইয়েরে চোগ উট্টা ধরি আল্লার দরবারত দোয়া গরেদ্দে, ও আল্লাহ, দুনিয়ার হনো কিছুল্লাই আঁই ফতোয়া দিয়ে দি নয়, দুনিয়ার রাষ্ট্রপ্রধান অইবেল্লাই নয়, দুনিয়ার দৌলত হামাইবেল্লাই নয়। যেই সমস্ত মানুষ অলরে এই আবু জাফর হত্যা গরি দিয়ে, ইবার বিরুদ্ধে ফতোয়া দিয়ে, ইসলামর সত্য আইন তুলি ধরি গিয়ে, ও আল্লাহ, আজি আবু জাফর আঁর বিরুদ্ধে অর্ডার গরি দিয়ে দে ফাঁসির মঞ্চ কায়েম গরিবেল্লাই, ফাঁসির মঞ্চ থিয়া গরাইয়েরে, আঁরে ফাঁসি দঅনর বাদদি, এই দুনিয়ার মাঝে যা কিছু সম্পর্ক আছে, বেগ্গিন ছিন্ন গরাই, এই দুনিয়াত্তুন আঁরে বিদায় গরি দিবো। ও খোদা, অনর লয় উদ্দা আঁর লয় এক্কান মুহাব্বত আছে, অনে কুরআন শরীফর মাঝে ফরমাইয়ন দে, والله ولي الذين آمنوا, যারা ঈমান আইন্যে, ইতারার বন্ধু অনে। ও আল্লাহ, আঁই তোমার বন্ধু, আঁই অনর বন্ধু, আঁর কলবর ভিতরে দুনিয়ার হনো মুহাব্বত নাই, অনর মুহাব্বত্তান আছে। যদি এর আবু জাফর এই মক্কা শরীফর মাঝে প্রবেশ গরে দে অয়, আঁই অনরে হইলাম, ও খোদা, অনে যে মুহাব্বতর দাবি গরি গিয়ন, যে বন্ধুত্বর দাবি গরি গিয়ন, আঁই আজিয়াত্তুন বন্ধুত্ব হাডি দিয়ুম। ও সুবহানাল্লাহ বাইন দে হতা ন বুঝন দে। হতা ন বুঝন দে, তইলে সুবহানাল্লাহ বাইন। কিয়া হইতে রনি? ও, সুফিয়ানে সৌরির লয় বন্ধুত্ব হার লয় আছে দে? হার লয় বন্ধুত্ব? ইয়ান মনে বদ্দ হুজুর, এনে হনো বত তুঁই হঅর দে রে। ইন কি আঁত্তুন এনে বিশ্বাস অইয়ে না? আল্লাহর লয় কেনগরি মাইনষর লয় বন্ধুত্ব অয়? আল্লাহ নিজে হইয়ে দে। শুধু বন্ধু হইয়ে দে না, যারা ঈমান আইন্যে তারার বন্ধু আঁই হইয়ে দে। শব্দ বুঝিলে কুটি টিঁয়ার শব্দ অইবো। যারা ঈমান আইন্যে তারার বন্ধু আঁই, ইতারার বন্ধু হঅর দে না, আল্লাহ নিজে বন্ধুত্ব দাবি গরের দে। ও আল্লাহ, অনর লয় বন্ধুত্ব আর ন থাকিবো, অনর লয় বন্ধুত্ব হাডি যাইবো গই। আল্লাহ পাক পরওয়ারদিগার আলমে সুফিয়ানে সৌরির হতা ইয়ান এমন গরিয়েরে ধরি গিয়ে দে, আবু জাফররে মক্কা শরীফ আইবো দূরর হতা, তায়েফ ফইজ্জন্ত ফোঁছি ন ফারে, এই দুনিয়াত্তুন বিদায় গরি দিয়ে, সুবহানাল্লাহ। এতল্লা নিজর সন্তানরে ইসলামল্লা বুলি তৈরি গরিল, যে সমত মেদি আল্লাহর বিরুদ্ধে হতা আইবো, রসুলর বিরুদ্ধে হতা আইবো, ও সন্তান, ঘরত মেদে বই ন থাকিস, ও সন্তান, ঘরত মেদে বই ন থাকিস, যাইয়েরে আল্লাহর সম্মান যারগই দে এডে যাই, নিজর জীবন্নান বিসর্জন দিয়েরে আল্লাহর সম্মান রক্ষা গরিবি, রসুলরে বেইজ্জত গরেদ্দে, এই জাগাত মেদে যাইয়েরে রসুলর সম্মান রক্ষা গরিবি, তুই মুজাহিদ অবি, আঁই দুনিয়াত্তুন যাইয়েরে রক্ত দি শহীদ অবি, শহীদ অইয়েরে দুনিয়াত্তুন বিদায় লওনর বাদদি ওই ফারে যাই জন্নতত ভর্তি অবি। এতল্লাই অনরা নিজর ফোয়ারে ঘরত মেদে, অ ফুত, যদি এর মিছিলত যস, আল্লাহ ভাস্কর্যর বিরুদ্ধে মিছিল চলের, আল্লাহর সম্পর্কে বেয়াদবি গরেদ্দে, এই মানুষ অলর বিরুদ্ধে স্লোগান চলের, এডে তুই ন যাইস, রসুলর অবমাননা গরের, এডে তুই ন যাইস, অত তুই যদি মরি যাস গই, তুই ফোয়া হডে ফাইয়ুম? কিন্তু সুফিয়ানে সৌরির মায় নিজর ফোয়ারে বিসর্জন দি দিয়ে। এতল্লা সুফিয়ানে সৌরির মতো জগৎ বাঁচা আলেম তৈরি অইয়ে, এত বড় ফতোয়া দিত ফারিগি। আঁর মায় ন ফারে দে, এতল্লা এই যে ফইজ্জন্ত আঁরাত্তুন এডে ঘুরি ঘুরি বই থাকা ফরি। নিজর ফোয়ারে ওয়াজ গরিবেন, শেষমেশ কি হইবেন? বেগ্গিনর খুলাসা, واصبر على ما أصابك. সন্তান, যে সমত মেদে শিরিক গুনাহ ন গরিবা, অইন্য গুনাহত্তুন বাঁইচতে চাইবা, নামাজ কায়েম গরিবা, হক হতা হইবা এবং অসৎ হতাত্তুন বাধা দিবা, এ সমত তোঁয়ার উদ্দি মুসিবত আইবো। কি আইবো দে বা? কি আইবো দে? ইয়া মাহফিল বন্ধ গরে না ন গরে? গরে না ন গরে? সাধারণ মানুষ অল ধরি ধরিয়েরে হষ্ট দে না ন দে? আল্লাহু আকবার। এতল্লা অনরে অনুরোধ গরিয়ুম, যে সমত মেদি মুসিবত আইবো, এ সমত মেদি সবর গরিবা। সবর গরিবেন। আঁরার নবীয়ে সবর গরিত ফাইল্লে অনে উদ্দা কেন ফাইত্তাম? সাহাবায়ে কেরাম অলে যদি বেগ্গিন বিসর্জন দিত ফারে, নিজর সম্পদ বিসর্জন দি ফেলায়, নিজর বউরে ছাড়ি দে, ফোয়ারে ছাড়ি দে, নিজর সুখ শান্তি বেগ্গিন ত্যাগ গরি দিয়েরে, ইসলামল্লা যদি এরে ত্যাগ গরিত ফারে দে অয়, সবর গরিত ফারে দে অয়, অনে উদ্দা আঁই কেন ফাইত্তাম? এতল্লাই ও দুনিয়ার মানুষ, যে সমত মুসিবত আইবো, এই সমত মেদে সবর গর, সবর গর। এই দুনিয়ার মেদে সবর গরিলে সবচাইতে বড় জজা দিবো দে হনে, বড় গরি হঅ চাই। হনে, বড় হঅ চাই, হনে দিবো দে, হনে দিবো দে, আরো বড় গরি। হাদিস শরীফর ভিতরে আছে দে, আল্লাহ পাকে মানুষ যেইল্লা চলাইল্লা গরি চলাইবো। যদি হনো মানুষে সুয়াল ন গইত্তো চায় দে অয়, ন খুইজ্জো চায় দে অয়, আল্লায় ন খুজাইয়েরে চলাইবো। আর যদি হনো কে অল্ফ লইয়েরে কনাআত গরি চলে দে অয়, আল্লাহ পাকে ইবারেও চলাইবো। সাথে সাথে মুসিবত আইলে সবর গরিলে যে মানুষ আছে, এই সবর গরিন্নারে আল্লাহ পাকে ডবল গরি আজর দান গরিবো। হত দিবো দে বা? ডবল দিবো। কোরআন শরীফত আছে, أولئك عليهم صلوات من ربهم ورحمة। আল্লাহ ফরমাদ্দে, أولئك عليهم صلوات। সলাওয়াত শব্দর অর্থ অইলদে রহমত। 2 নম্বরত ورحمة, ইয়েন দিয়ে রহমত। ও আল্লাহ, দুয়ো শব্দ কে ব্যবহার গইল্যে? সলাওয়াতও ব্যবহার গরি গিয়ো, রহমতও ব্যবহার গরি গিয়ো, হারনান কি? আল্লাহ পাকে ফরমাদ্দে, যারা যারা সবর গরিবো, ইতারারে দুনিয়াত মেদেও আঁই আজর দিয়ুম, আর আখিরাতত আজর দিয়ুম, যা দি তার সাথে বাড়াই দিয়ুম। সুবহানাল্লাহ। এই দুনিয়ার মানুষ হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা যেই সময় তাঁরার নবী দুনিয়াত্তুন বিদায় লইবো, দরদ বেশি বাড়ি গিয়ে গই, উড়িত ন ফারের। এই সময় মেদে হদ্দে, আঁর আব্বাজান, অনত্তুন দরদ বেশি বেড়ি গিয়ে, অনত্তুন হষ্ট বেশি অর। রসুলে জবাব দেদ্দে, ও ফাতেমা, আজিয়াত্তুন তোঁয়ার বাফর শরীলত মেদে আর দরদ ন থাকিবো। আর দরদে হনো সময়, বেতায় হনো সময় তোঁয়ার বাফরে হষ্ট দিত ন ফারিবো। ইয়ার বাদে ইয়ার রসুল দুনিয়াত্তুন বিদায় লইয়ে। ফাতেমা ডাক মারি হদ্দে, ইয়া আবানা, ও আঁর আব্বাজান, অনে তো আল্লার ডাকে সাড়া দিয়েরে দুনিয়াত্তুন গেইয়ন গই। আল্লার ডাকে অনে সাড়া দিয়ন। অনে দুনিয়াত্তুন যনর বাদদি সাহাবায়ে কেরাম বেয়াগ্গুন পাগলর মতো অই গিয়ে গই। এই সাহাবা যে তাঁরার নবীরে আজ কবরর ভিতরে রাখি দের, ওয়াফাতর বাদদি রাখি দের, ফাতেমায় চিক্কারে হদ্দে, ও দুনিয়ার মানুষ, ও আল্লার রসুলর সাহাবা, কেনগরি নবীর গার উঅরদি মেডি ঢালি দিবা, নিজর শরীলে বত ধরিবো না, ফরানে বত ধরিবো না, হষ্ট বেশি অইয়ে না হম অইয়ে? নবীরে কবরর ভিতরে ঢুকাই দিয়ে, বাফরে কবরর ভিতরে ঢুকাই দিয়ে, নিজর মাহবুবরে কবরর ভিতরে ঢুকাই দিয়ে। ও দুনিয়ার মানুষ, এই সময়ত মেদে নিজে শের ফরি ফরি কি হর? صبت علي مصائب لو أنها صبت على الأيام صرن لياليا। এমন বেশি হষ্ট ফাইয়্যি দে, আঁর হষ্টগিন যদি দুনিয়ারে দেয়া যায় দে অয়, দিনত যদি দেয়া যায় দে অয়, এই দিনর আলো এক্কান ন থাকিবো, হষ্ট রাইত যাইবো গই, রাইত যাইবো গই। ও দুনিয়ার মানুষ অল, এমন গরি হষ্ট গরের, আল্লাহ পাক পরওয়ারদিগার আলমে যারা যারা সবর গরিবো, তারারে ডবল গরি আজর দান গরিবো। এতল্লাই ও দুনিয়ার মানুষ অল, হনো সময় নিজে বেসবরি ন গরিবা। আঁরার বাবা যদি মারা যায় দে অয়, আঁরা বেসবরি গরি, অনর বেসবরির দ্বারায় অনর ফোয়া অক্কলে হষ্ট ফায়, অনর বেসবরির দ্বারায় অনর মুরব্বি অল কবরত মেদে আজাব ফায়। রসুলে ফরমাইয়ে দে, ও আঁর উম্মত অল, তোঁয়ারা যে সমত মেদে তোঁয়ারা আত্মীয় স্বজন যাইবো গই, এ সমত মেদে তোঁয়ারা হোয়াল সোয়ারা সোয়ারা এ ন হান্দিও, নিজর গেরবান ফাড়ি ন ফেলাইয়ো, ন চিক্কারাইয়ো, জাহিলিয়তর মতো নিজে আচরণ ন গরি গিয়ো। দুনিয়াত যদি তোঁয়ারা এইল্লা গরো দে অয়, তইলে কবরত মেদে তোঁয়ারার মুরব্বি অলর হষ্ট অইবো। আঁরা এই জমানাত মেদে যদি হনো মুরব্বি মারা যায় দে অয়, এমন গরিয়েরে চিক্কারা দি, মাইয়াফোয়া অলে কি হয়? হয় দে এক্কা চিক্কারা শুনা। এক্কানা গরি মাত, তুই ন হাঁন্দর কিয়া? মাইনষে কি হইবো? এক্কানা গরিয়েরে চিল্লাই চিল্লাই হাঁন শুনা। হয় নে ন হয়? হয় নে ন হয়? ইয়েন নাজায়েজ, ইয়েন ন গরিবেন। এনে অনে নীরবে হাঁদিবেন। এদ্দুর জায়েজ আছে, রসুল সাল্লামে হাঁইন্দে। অনরার সামনে যা হতা হইলাম, 1 নম্বর আঁরে, 2 নম্বর অনরা বেয়াগ্গুন আমল গরিবার তৌফিক দান গরক, আমিন হন।